บัดนี้สิได้หันเข้ามาเว้าในการแสดงเทศน์แสดงธรรมมหาชาติชาดก 13 กัณฑ์พันพระคาถา เพิ่นบอกไว้ว่าการแสดงเทศน์แสดงธรรมตั้งแต่สองธรรมาสน์ขึ้นไป จะต้องมีการสมมติสมัญญาฉันทานุมัติ ซึ่งตำแหน่งแห่งหน้าที่ให้ญาติให้โยมได้ฮู้ว่าพระคุณเจ้าองค์นี้ชื่อว่าจั่งใด จำพรรษาอยู่บ้านใดเมืองใดมา มื้อนี้เทศน์มหาชาติเพิ่นสิรับหน้าที่หยังนอ ไผสิเป็นพญา ไผสิเป็นแม่พญา พ่อพญา ให้ญาติให้โยมนี่สิได้บ่ต้องสงสัย บ่ต้องงวยงง บ่ต้องมีข้อกังขา สิได้มีปัญญาใสส่องพินิจพิจารณา และได้ฟังในหัวข้ออรรถข้อธรรมด้วยความรู้แจ้งแทงตลอดเนาะพ่อเนาะแม่เนาะ ปุระโต ธัมมโต นิสินนัง สมมุติจฉามิ วาระที่หนึ่ง อาตมาภาพจะได้กราบอาราธนานิมนต์ฉันทานุมัติ ให้กับพระเดชพระคุณท่าน เอาธรรมาสน์ใดก่อนแม่ใหญ่ เอาธรรมาสน์เบื้องซ้ายพุ้นเด้อ โอ้ย จะแม่นแนวบังหน้าข้อย ข้อยเหลียวบ่เห็นหน้า ข้อยมานั่งอยู่ในอุ่ม อยู่ในป่าหิมเวศ ครับโพด หิมวันโพดเนาะ ซ้ายมืออาตมาแม่ออก ซ้ายมืออาตมา ขวามือแม่ออก ซ้ายมืออาตมา พระเดชพระคุณท่านอาจารย์หลวงพ่อพระครูวิจิตรธรรมสังวร เจ้าคณะตำบลวังไทร บ้านหัวหนองบารเบือนี่แม่ใหญ่ ในมื้อนี้สิได้กราบอาราธนาเพิ่นเทศน์ในมหาชาติชาดก สิได้กราบอาราธนาเพิ่นให้เพิ่นรับตำแหน่งแห่งหน้าที่แสดงในเนื้อเรื่อง หน้าที่ที่หนึ่งคือหน้าที่ของพระนางผุสดีเด้อแม่เด้อ หน้าที่ที่สองคือหน้าที่ของพระนางมัทรี และหน้าที่อื่นๆ อีกที่ยังขาดตกบกพร่อง กราบอาราธนาพ่อแม่ครูบาอาจารย์ซอยประคับประคองเทศน์ให้ญาติให้โยมฟังมื้อนี้จนจบไปตลอดในผูกในกัณฑ์ ปุระโต ธัมมโต นิสินนัง สมมุติจฉามิ วาระสองรองลงมา อาตมาภาพจะได้กราบอาราธนานิมนต์ให้กับท่านอาจารย์นพดล ฉันทสุโภ พู้นขวามืออาตมา ซ้ายมือแม่ออก ท่านอาจารย์นพดล บ้านหนองแหนนี่แม่ใหญ่องค์นี่ บ้านหนองแหน ตำบลนาโพธิ์ วัดสมภา แม่ออกคุ้นหน้าคุ้นตา เลขานุการเจ้าคณะตำบลนาโพธิ์เขต 2 เป็นผู้คุ้นเคยอยู่กับบ้านศรีรุ่นกับพ่อแม่ออกกับพระเดชพระคุณหลวงพ่อก็ดี มาในมื้อนี้สิได้กราบอาราธนาเพิ่น ให้เพิ่นรับตำแหน่งแห่งหน้าที่เป็นพ่อใหญ่ชูชกเด้อมื้อนี้เด้อแม่เด้อ หน้าที่สำคัญคือพ่อใหญ่ชูชก และก็หน้าที่ของพญาบรมศรีสญชัย และหน้าที่อื่นอีกที่ยังขาดตกบกพร่องบ่ทันสมบูรณ์ดี สิได้กราบอาราธนาพ่อแม่ครูบาอาจารย์ให้เพิ่นเทศน์ให้พ่อใหญ่แม่ใหญ่เฮาได้รับฟังในมื้อนี้ สยเมวาหัง อาตมาภาพบ่มีปัญญาน้อย ถอยปัญญาลง ปลงปัญญาไว้ ชื่อเสียงเรียงนามปรากฏในบวรพุทธศาสนาว่าพระมหาวิโรจน์ ธีรภัทโท ปัจจุบันจำพรรษาอยู่วัดหนองโดน บ้านหนองโดน ตำบลนาโพธิ์ อำเภอกุดรัง จังหวัดมหาสารคาม เดี๋ยวนี้มาเฮ็ดงานซอยพระเดชพระคุณหลวงพ่อพระครูเฮา มาเป็นเลขา มาซอยตีนซอยมือ พอให้เพิ่นได้ใช้เฮ็ดงานให้เพิ่น ซอยเพิ่นเนาะแม่ใหญ่เนาะ กับบ้านเฮานี่เที่ยวมาดู มาดูอยู่ มาวัดนี่ก็ได้ มาธุระก็ดี เพราะฉะนั้นในมื้อนี้เทศน์ในเรื่องพระเวสสันดรชาดก มหาชาติชาดก สิได้สมมุติให้เจ้าของรับตำแหน่งแห่งหน้าที่เป็นบรมพงศ์เพศเวสสันดร และหน้าที่อื่นอีกที่ยังขาดตกบกพร่องอยู่ สิได้ซอยพ่อแม่ครูบาอาจารย์ประคับประคองเทศน์ฉลองให้ญาติให้โยมฟังจนจบไปในผูกในกัณฑ์ในมื้อนี้เนาะพ่อเนาะแม่เนาะ เอาล่ะ บัดนี้เมื่อฉันทานุมัติให้พ่อแม่ครูบาอาจารย์เป็นที่เรียบร้อยแล้ว เพื่อบ่เป็นการเสียเวลา อาตมาภาพจะได้กราบอาราธนานิมนต์ให้กับสุนทรเมธีจารย์ผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ ซึ่งตำแหน่งแห่งหน้าที่ของตนของตนจะได้จับสำเนาเข้าสำนวน ทวนบุพประโยคของตนเองสืบต่อไปก็มี ณ กาลบัดนี้เทอญ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอสา จันทะเนนะ จุณเณนะ ปูชา ตุมเห สุเมขะตา ตุมหาทิสะ พุทธัสสะ มาตา เหสัง อะนาคะเตติ อนุสนธิพระสัทธรรมเทศนาวาระนี้ อาตมาภาพได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติจากพระคุณเจ้าอาตมาโน้น ท่านได้มาโยกโยนโอนตำแหน่งอาตมาภาพรับตำแหน่งหน้าที่ของพระนางผุสดี และก็หน้าที่ของพระนางมัทรี ส่วนหน้าที่ของพระนางมัทรียังมาไม่ถึง อาตมาภาพก็จะขอหยุดชะงักพักไว้ก่อน บัดนี้จะโยกย้อนหันมาว่าหน้าที่ของพระนางผุสดี โดยจะจับเอาเนื้อในใจความตอนนี้ว่า อตีเต จิระ นับถอยหลังแต่ภัททกัปนี้ไปได้ 91 กัป มีพระวิปัสสีสัมมาสัมพุทธเจ้าของเราอุบัติขึ้นในโลก ทรงประทับอยู่ที่มฤคทายวันพันธุวิหาร ยังมีกษัตริย์พระองค์หนึ่งทรงพระนามว่าพันธุมราช เถลิงราชย์ในพันธุมดีมหานคร ในกาลครั้งนั้นพวกที่เป็นเมืองขึ้นของพันธุมดีมหานคร ได้ส่งเจียรจันแดงมาถวายแก่ธิดาผู้ใหญ่ ส่วนดอกไม้ทองได้พระราชทานให้แก่ธิดาผู้น้อง ทั้งสองจึงนำไปบูชาพระวิปัสสีสัมมาสัมพุทธเจ้า พระองค์กราบแทบเท้าแล้วธิดาผู้ใหญ่จึงปรารถนาว่า ด้วยเดชะบุญจันแดงของแผงนี้ ข้าเกิดที่ใดอย่าไร้ผล ขอให้ได้เป็นมารดาของพระทศพล ความทุกข์จนยากไร้อย่าได้มี ภคินีผู้น้องประคองต่อใจจดจ่อสุวรรณามาลาหอม แนบกับอกยกถวายหมายนามดอม ให้เพียบพร้อมรอยบุปผาอุรามี จากชาตินั้นคราคั่นแต่ตายเกิดถือกำเนิดจริงศิลาธิดาหมาย อุรชาสอนนำกายกัสสปะผู้อธิบายธรรมะให้น้องได้ดี อุรชาพาน้องนุชนิพพานแล้ว ส่วนพี่แก้วสุธรรมาพลาน้อย จุติแล้วจากเมืองฟ้าดาราลอย นามนาฏน้อยผุสดีศรีกัญญา เป็นเลของค์ของอินทาธิราชผู้เป็นปราชญ์ในดาวดึงส์เพิ่งสวรรค์ การก่อนมาบุญเคยสร้างหมกกลางคัน จึงต้องหันลงสู่ดินถิ่นโลกีก็มีนักกาละครั้งนั้นแล สักโก เทวราชาติ อนุสนธิลำดับพระสัทธรรมเทศนาวาระต่อจากนี้ไป อาตมาภาพผู้ได้รับแล้วซึ่งยาจนกรรมคำสมมุติสมัญญาฉันทานุมัติ จากพระคุณเจ้าธรรมาสน์โน้น ท่านได้มาโยกโยนโอนตำแหน่งแบ่งหน้าที่ให้อาตมารับหน้าที่ของพระอินทาธิราชผู้เป็นปราชญ์ในดาวดึงส์ ได้ทราบถึงบุพนิมิตเหตุอันเกิดขึ้นแก่เยาวเรศผุสดีว่านางจะสิ้นบุญราศีบารมีอันสร้างมา จะเคลื่อนคาลงไปเกิดเอากำเนิดในเมืองคน พระองค์ทรงทราบตามนุสนจึงชวนดวงกมลผุสดี ไปพักยังวิถีนันทวโนทยาน พระเยาวมานผุสดีทรงบรรทมในแท่นทิพย์ เมื่อพระนางตื่นแล้วจึงหยิบยกเอาจิตอันควรมาสนทนากับพระนางเธอว่า ผุสดีแม่อย่าเผลอประมาทนะ นางจะละวิมานทอง ทั้งข้าวของและเงินตราวาสนานางสิ้นแล้ว อย่าสะแคล้วโศกโศกานางพญาต้องการพรเป็นคำสอนสิ่งอันใดจงขอไป พี่จะให้ตามวิสัยเธอต้องการเถิด ผุสดีผู้เจริญ สาผุสดีฟังสามีตรัสเกิดอึดอัดในหทัยใจกังขา จึงทูลถามคำเตือนภัสดาหยาดน้ำตาร้องไห้อาลัยวร พระเจ้าพี่เอ๋ย แต่กี้แต่ก่อนคือบ่เคยเว้าจังซี่กับหม่อมฉัน มื้อนี้ทรงเว้าสีแปลกๆ แปลกต่างในพระทัยแท้ละพระเจ้าพี่ มีหยังเกิดขึ้นกับหม่อมฉันซั่นบ่พระเจ้าพี่ โอ้ ตั้งแต่กี้แต่ก่อนคือบ่ได้ยินคำจังซี่จักเทื่อว่าติ พระเจ้าข้า พระน้องนางผุสดีเอ๋ย ตั้งแต่กี้แต่ก่อนมันก็บ่ทันได้มีเหตุเกิดขึ้นมา บัดนี้บุพนิมิตเหตุได้เกิดขึ้นแก่พระน้องนางแล้ว บุพนิมิตนั้นมีอยู่ห้าประการห้าอย่าง คือหนึ่ง แท่นศิลาอาสน์เกิดแข็งกระด้าง ประการที่สอง พระมาลาดอกไม้ทิพย์กะเหี่ยวแห้งโรยรา ประการที่สาม ผ้าภูษาที่พระน้องนางทรงนุ่งทรงถืออยู่นี่กะเศร้าหมอง ประการที่สี่ พระฉวีวรรณของพระน้องนางกะเกาเหลืองสีเศร้า ส่วนว่าประการที่ห้า พระเสโทไหลออกทางพระกัจฉะ นี่คือบุพนิมิตห้าประการ แล้วบุพนิมิตห้าประการนี้เกิดขึ้นแก่เทวะองค์ใด เทวะองค์นั้นจะต้องจุติจากเมืองสวรรค์ไปบังเกิดยังเมืองมนุษย์โลก คือสิเว้าอีกอย่างหนึ่ง พระน้องนางเอ๋ย เดี๋ยวนี้บุญกุศลเจ้าเคยสร้างเนาปางนำพระพี เบิดแต่เพียงตอนนี้สิจำฮ้างฮางสวรรค์สะดี พระน้องนาง หมายความว่าในตอนนี้ผุดสรีระเบิดบุญสร้างบารมีนำพระพีแล้วแม้พระเจ้าพี จั่งซั้น พระเจ้าพีเอ๋ย หากว่าบุญหม่อมฉันบ่ลงไปแล้ว หม่อมฉันอยากจะทูลถามพระเจ้าพีแน่พระเจ้าค่ะ เจ้าสิถามอีหยังพระน้องนาง ถามว่าบุญของพระเจ้าพีมีหลายปานใดน้อพระเจ้าพี โอ้ ถามว่าบุญของพระเจ้าพีนี่มีอยู่หลายปานใดวะติ พระเจ้าค่ะ พระน้องนางผุดสดีเอ๋ย เว้าพื้นว่าบุญของพระเจ้าพีมีอยู่ตอนนี้นั่นก็หากมีอยู่หลายอยู่ คันแม่นเปรียบดังน้ำนั่นก็เต็มโอ่ง เปรียบดังข้าวอยู่เล้าก็เต็มล้นอ่างสางสะดี พระน้องนาง พระเจ้าพีเอ๋ย หากว่าบุญของพระเจ้าพีมีมากมายก่ายกองเช่นนั้น แบ่งปันให้หม่อมฉันจักเคิ่งจักกลางได้บ่พระเจ้าพี แบ่งปันหยัง แบ่งปันบุญน่ะ พระเจ้าค่ะ ห่วย ผู้ใดว่าบุญและบาปนี่มันเป็นแนวแบ่งแนวปันกันได้ บุญและบาปนี่มันเป็นของไผของมันตั๊ว พระน้องนาง เปิ้นว่าบุญบุญนี่บ่มีไผปันแจก บ่ฮ้อนแหกออกได้ คือจั่งไม้ผ่ากลาง คือจั่งเฮากินข้าว เฮากินเฮากะอิ่ม มันบ่ไปอิ่มท้องเขาพุ้นผู้บ่กิน รักษาศีลฟังธรรมกะเพื่อกันบ่มีได้ คันเจ้าอยากได้บุญญาบารมี กะให้เจ้าลงไปสร้างไปแปลงเอาใหม่อยู่เมืองมนุษย์โลก จั่งค่อยขึ้นมาเสวยผลบุญอยู่เมืองสวรรค์สันตั๊ว พระน้องนาง หมายความว่าบุญนี่แบ่งปันกันบ่ได้ แม่น ไผอยากได้บุญได้กุศลไปสร้างไปแปลงก็ในเมืองมนุษย์โลกแม้พระเจ้าพี จั่งซั้น เอาล่ะพระเจ้าพีเอ๋ย หม่อมฉันก็บ่อยากพรรณนาไปมากมายก่ายกอง หากว่าบุญของหม่อมฉันบ่ลงไปแล้ว ก่อนหม่อมฉันสิจุติไปเมืองมนุษย์โลกนั้น หม่อมฉันอยากจะขอของดับของดีนำพระเจ้าพี สิพอประสิทธิ์ประสาทให้หม่อมฉันได้บ่ โอ้ ก่อนสิจุติจากเมืองสวรรค์ไปบังเกิดยังเมืองมนุษย์โลกนั้น ก็อยากได้ของดับของดีติดตนติดโตลงไปนำ พระเจ้าค่ะ เจ้าอยากได้หยังล่ะพระน้องนาง อยากได้พรพระเจ้าพี อยากได้พร พระเจ้าค่ะ อยากได้พรก็ขอนำหลวงพ่อพระครูนั่นเด้ เอา พี่ว่าพระอินทร์เนาะ พี่พระอินทร์เนาะ บ่แม่นพระสงฆ์เนาะ พอสิไปให้พรได้เนาะ มันคนละพรนี่ล่ะพระเจ้าพี พรจั่งใด เปิ้นพรยถาสัพพีเด้พระเจ้าค่ะ พรทิพย์ พรทิพย์พระเจ้าค่ะ อยากได้พรทิพย์ โดยพระเจ้าพี เอาล่ะพระน้องนางเอ๋ย พรทิพย์ที่พระน้องนางว่ามานั่น พี่ก็บ่ทันได้ฮู้จักว่าจั่งใด คันเจ้าอยากได้อีหลีนั่นก็พรรณนามาเป็นกาบเป็นกลอนมาสู่พี่ฟังเบิ่ง คันพอประสิทธิ์ประสาทให้ได้พี่ก็สิให้ตั๊วล่ะพระน้องนาง ถ้าจั่งซั้นก็ฟังเด้อพระเจ้าพี ผุสดีสิเว้าฟังเป็นข้อๆ เป็นตอนๆ เมื่อพระนางผุสดีได้สดับอรรถของพระสวามีแล้ว พระนางแก้วก็จนจิตไม่คิดคุ้นขุ่นเคืองแล้ว พะเดียงเป็นคำกลอน วอนอินทาธิราชว่า นี่ บัดนี้ เยาวมาน้อย ผุสดีแก้วกิ่ง เล็งเห็นกำที่ก่อไว้ ในครั้งอดีตกาล มันเบิดตอนนี้ บุญเก่านางประสม จึงได้ฟังคารุ พระสดาผัวงาม นางจึงวอนวันว่า พระสามีพระเจ้าพี่ ขอชีวิตอินทรีย์เพิ่งผู้ต้นมอมบาย สิหมายรวมตลอดกาล เพิ่นนั้นว่าเด้อบ่ใน ไผสิแบ่งบุญเป็นละเว้นของไผของมัน อ่อนลือสิพามอง เสียละต้มตั้งไง อุกรา สิพากี กำเวรมีอยู่บ่ได้ สิจำข้าวด่วนลูก ตั้งแต่กี้ดินกี้ยังได้โยดินกว่ายังได้ปานน้ำกันบ่ได้ขาด ตักบาตรและหยาดน้ำ ยังหวังรวมรวมกัน กุศลเฮายังได้สร้าง กฐินทานได้แต่ง เป็นผัวเมียแพง ตั้งแต่ปางก่อนเก ซึ่งจะมายังกัน อัศจรรย์ใจดี เวรมีตั้งแต่ก่อน นอนก็นอนบ่ได้ คิงกระด้างบ่เข้มแข็ง อันว่าผ้าดอกทิพย์ล้วน ดอกไม้บ่มีหอม ดอกกะยอมบ่มีบาน มันหม่นหมองสูญเศร้า อันว่าที่มีเงา ผู้เสด็จนักนาถ ปรารถนาอยากได้ พระพรแก้ว ดอกเครื่องสูง ตรงกับคำเพิ่นเอิ้น ทศพรขึ้นก่อน มี 10 ตอนบอกไว้ พระนางไทยสิกล่าวของ ข้อหนึ่งนั้น ยามก็ลงไปกาม มนุษย์คนไตลุ่ม ไปเกิดภูมิภาคพื้น ดินดาวไกล ขอให้ผู้ข้าได้ ไปเกิดแทนพระราชา เป็นธิดาหรือยศ ให้ปรากฏในเมืองคน อย่าทุกข์จนเดาหนอน ขอต้องผู้ข้าคง คือคิวให้กอง นั้นก็ดูดังดาม ประจันนูในวันเพ็ญ อย่าได้เขียนเอาเอง ดังคนสมัยนี้ ปานธนูซ่อนสีของนายพันโดยดัง อาสวะความหวังของพระนางอยากได้ ประทานนายดังหมาย ข้อสามนั้น จากกุเดชเบื้องซ้าย ตลอดไปตั้งครัว อย่าได้มีมัวฟัง ซ่อนกลางจากกาม บ่อนได้ดำไม่ดำปี สีนิดดวงยอด บ่อนข้าวปอไก่ดำ งามกว่าผู้บ่าว ให้ผู้ชายลองโอว่าโตโตเมตตาหวาน ขอสินำนุ่งคานดังเนาอยู่ถึงผี ผู้สดีน้ำขาว ประสงค์อื่นของ ผู้สดีไปว่าน้ำที่ตึกตอง อย่าลืมน้องบ่นางไก่ ข้อห้านั้น ยามผู้ข้าได้ ลูกคนเงียบเป็นใจ ไม่ว่ามีสมบัติ บ้านเมืองยังกาบ ชาวโลกก็ได้มาพึ่ง บารมีลูกแก้วมีงาม ทศพิธาดี ทำกษัตริย์ขัดเข่ง หรือเปล่งสาไก่ ข้อหกนั้น ยามผู้ข้าได้ ต้องขับประกันตอน บุตรตาเนานอนคัน อย่าได้อดอย่างเอ็น เห็นแต่คนชาวบ้าน พุงมันดอกทองไข่ ผู้สดีลงไป อย่าได้เป็นแบบนั้น สวรรค์ฟ้าว่าประ ขอกินนาน ต้านทินบาน เขตยานในเมืองคน เห็นแต่คนนมยาดังทุ่งกาแฟห่าง สำหรับนางไอ้ตึงตา ปานจุ่มของล้านลำ แก่ไปแล้วก็คือกัน คำว่ายันอย่าได้พอ ผู้ใส่ย่ออย่าย้อนยืน ขอเป็นนานและเกษาขาย ดำปอดดำสวย ดำสลวยมวยร้อน อ่อนละมุนเอาหาย อย่าแดงปลายหยิกหน้า ชรามากก็คือเก่า งอกงาเส้นไม่ได้ว่า ปานเท้าน้ำเปียกปูน ข้อเก้านั้น ยามเมื่อเข้าสู่โลก ไว้แก่ชราการ กายสังขารจะวิวัน ดังพระจันทร์อยู่เทิงฟ้า ข้อ 10 นั้นละปัญญาขายแหลมคมสมส่วน รู้จักคนสำนวนบรรเทาทุกข์ผู้ถูกสอบ ข้าป่วยปอด ขอผู้ข้าได้ ตั้งอยู่ในสงสาร จักรวาลเมืองคนได้บนหน้าตุเลงเศร้า นี้ที่ตั้งขอเศร้าไหว พระพรชัยที่ขอเพียง โปรดปราณีข้า เด้น้อง บ่ลง มนุษย์คนนาที่เรา โอ้ย น้อง น้อง ปาด คนสิตายนี่มันเสียงดีปานนี้ติ อีแม่บอก คือว่าซั่นเนาะนี่เนาะ นี่ติเพิ่นว่าเสียงดีคือสิตายว่านั่นน่ะ เป็นสิติ จั่งใด จั่งซั่นล่ะพระเจ้าพี่ พรทิพย์ 10 ประการ ที่พระน้องนางผุดทดีพรรณนาหรือขอจากพระเจ้าพี่ สิพอประสิทธิ์ประสาทให้หม่อมฉันได้บ่ล่ะพระเจ้าพี่ เอาละ พระน้องนางผุดทดีเอ้ย พรทิพย์ 10 ข้อ 10 ประการ ที่พระน้องนางว่ามานั่น พี่พระอินทร์นี่ก็บ่ขัดบ่ข้องดอก สิประสิทธิ์ประสาทให้เจ้าเบิดสุข้อสุตอนนั่นละ เอาบัดนี้ก็ตั้งใจรับพรเด้อพระน้องนางเด้อ พระเจ้าข้า นี่ นะมันตุ สุขะตัสสะโน จอมธรรมผู้ลือโลก นบนอบคำเปิ้นเก่าแล้ว คันแนวเอิ้นว่าพระธรรม อีกพระสงฆ์คันเลิศละอำ แนวน้องอริยะ ขอยอมมือคารวะ ต่อพระไตรสามแก้ว มื้อนี้มงคลแล้ว มหาชัยขันโชคแม่นละมวลมิตรหมายมาดม่วง ได้มาเข้าดอกความงาน จังว่าในขั้นตอนนี้ ก่อนสิบรรยายเรื่องกันในลำมหาวิเทศให้โยมพี่น้อง ให้เห็นแจ้งคู่สู่คน พวกพ่อตาและแม่สน ดอกพวกท่านทั้งหลาย หญิงและชายรอฟังกันนั่งเต็มศาลากว้าง และโยมทั้งปวงอยากฟังเรื่องกระแสธรรมบ่อนสิม่วน ขอเชิญชวนจงเงียงคอย ขันหูน้อยหมู่กะโยม จังว่าในขั้นตอนนี้ อินทิราชไทย ไทยสวรรค์กันสวัสดิ์ประสาทพรทรงให้ พระนางไทยนาฏเพียง 10 ประการได้กล่าวแจ้ง แถลงว่าเป็นคำก่อน ทศพรที่นางหวังได้ดังใจประสงค์เมียง และยามเจ้าแยงกันลงห้อง ชุมพูทวีปตำกุศลกรรมให้ก่อเกื้อ จงตำสร้างอย่าสุดไหล มนุษย์สาโลกไตอาศัยก่อกระทำบุญ สิเป็นทุนติดตัวต่อไปดอกไปนาง ละคือดังเฮาไปขายค้า ก็มีทุนดอกหนุนส่ง ยามประสงค์อยากซื้ออิหยังได้ดอกง่ายดาย มีทุนหลายการเดินก้าว เข้าไกลเจริญห่วง มีทุนน้อยเดี๋ยวสิหย่วง บ่เรื่องหลวงดอกดังเขา เปรียบดังคนเฮานี้ ก็มีทุนบุญบาป หาบแต่กรรมอยู่บ่แล้ว บุญสิได้ดอกหอมใด อันนี้พี่ขอฝากให้คิดด้วย ยามเจ้าอวยกันลงไป จงทำใจให้มันตรง บ่อนประสงค์สิเห็นทาง สิเห็นทางดอกไปนาง สังขาราบ่ตั้งเที่ยง นับมื้อค่อยนับมื้อเงี่ยง บ่ถาวรอยู่มั่นดอกแนวนั้นคู่สู่คน ไผกะหนีบ่พ้นดอกองค์เอกมเหสี จงสังวรประกอบบุญคุณแก้ว สิเป็นแนวอยู่ซอยกำไผมันเจ้าเลคอย หากสิได้ดอกห่างกัน เพราะฉะนั้นให้เฮาสร้างขอไว้ โดยเฉพาะไผมันบุญไผมันผัวเมีย หอนสิปันบ่มีได้ ละพี่บ่มีหยังให้ นอกจากพร 10 ใบ ที่เจ้าอ่อนดอกวอนเอว ละ 10 ประการพี่ทราบแล้ว สิย่อให้เมียอนุ จังว่าในขั้นตอนนี้ ปุรินทุปฏิราชประสาทพรย่อๆ กันพอแล้วสิอวยลุง ทศพรสิอวยโค้ง คันถึงเขตนิติตา มี 19 ประคาถาได้ว่ามาพอเพียงนี้ เอวังที่ต้นข้าพระอินทาไว้นี้ก่อน ทศพรตลอดแล้ว ให้ตีของให้เมีย จบลงในกัณฑ์ทศพร กัณฑ์ที่ 1 อันประดับประดาไปด้วย 19 พระคาถา บัดนี้ต่อจากนี้ไป มาขึ้นในกัณฑ์หิมพานต์ กัณฑ์ที่ 2 มีอยู่ 134 พระคาถา นับตั้งแต่พระนางผุสดีได้รับพระพรชัยจากพระอินทาธิราชแล้ว พระนางแก้วก็ตั้งใจจุติกิจเอาชีวิตและดวงวิญญาณ อุบัติมาถึงชมพูเข้าไปสู่ในอุทรของบังอรมัทราช 10 เดือนคลาดคลอดออกมาสง่าโฉม 16 ปีจึงมีคู่ไว้เชยชม คือพญาบรมศรีสญชัยในสีพี มีความสุขไม่มีทุกข์แต่อย่างใด นับตั้งแต่อมรินทร์องค์อินทาธิราชได้ประสาทพรทิพย์ 10 ประการแก่พระน้องยาลาลับหนี ก็ใคร่ควรถึงสามวัยในสีพี พระพรที่ประทานให้สมใจคิด แต่ยังขาดข้ออนงประสงค์ บุตรบริสุทธิ์มีศีลธรรมประจำจิต โอ้ใครหนอสมควรได้หวนคิดสรรดุสิตลูกแก้วผู้แววดี คิดแล้วสุริวงศ์องค์เทวัญก็มุ่งมั่นสู่สวรรค์ชั้นที่ 4 เข้าสวมกอดลูกรักผู้ภักดี ฟังวจีพ่อจะลองขอร้องเธอ ว่าดูก่อนองค์เทวัญสรรดุสิตสงบจิตสงบใจอย่าได้เก้อ บัดนี้ยอดหญิงผู้เลิศเลอผุสดีพระแม่เธอได้ห่างไกล จากสวรรค์สู่มนุษย์สุดสลด อยากจะได้พระโอรสผู้ผ่องใส ทั้งสวรรค์โลกาหามีใครนอกจากไอยาลางโพธางกูล จึงขอร้องปิยบุตรผู้สุดกล้า โปรดรักษาพุทธนัยอย่าให้สูญ บารมีต่อเติมให้เพิ่มพูน ได้เกื้อกูลหมู่สัตว์ผู้ขาดจน เมื่อองค์เทวัญสันดุสิตเพ่งพิศดู ก็ได้รู้แจ่มแจ้งทุกแห่งหน ว่าการไปเกิดเอากำเนิดในเมืองคน จะได้ขนหมู่สัตว์ขจัดภัย จึงได้รับอาสา ข้าแต่พ่อที่ร้องขอ ลูกจะรับพ่อกลับได้ อีก 7 วันไม่แปรเปลี่ยนจะเคลื่อนไป ขอบพระทัยลูกประนมบังคมลา ครั้นสันดุสิตรับแล้ว พระจอมแก้วอมรินทร์องค์อินทา ก็กลับไปยังเวหาชมนางฟ้าไม่ประมาทแต่อย่างใด นับตั้งแต่องค์เทวัญสันดุสิตได้รับคำอาราธนาจากบิดาจอมสวรรค์ว่าจะเสด็จอีก 7 วัน พระจอมทันก็เป็นในหทัยบาน ครั้นแล้วกระบวนวันถ้วนเจ็ดก่อนเสด็จ ประกาศก้องผองทั่วหล้าว่า ดูราเทพไท้ในวิมาน ใครต้องการลงไปเกิดเชิญเถิดเรา ปางนั้นเหล่าเทวาฝูงอารักษ์เทพพิทักษ์ทั้ง 60,000 ก็ตื่นเต้าตามเสด็จไม่ห่างเหมือนอย่างเงา ทุกตนเอาจิตปลงลงพร้อมกัน ครั้นถึงโลกาณาธิเกิด สันดุสิตผู้ประเสริฐก็ยึดมั่นเข้าปฏิสนธิในพระครรภ์ของเทวัญผุสดีอย่างปรีดา กล่าวฝ่ายเทวาฝูงอารักษ์ก็พำนักในครรภ์ที่สรรหา ในครรภ์ของเศรษฐีภริยา อีกทั้งพวกวาณิชชามาลากูล กล่าวฝ่ายโยธาสหชาติ พวกอำมาตย์เสนาและข้าขุน หวังร่วมภูวนัยพึ่งใบบุญพระมหากรุณาธิคุณเปี่ยมล้นเอย ปางนั้นสีพีมหานครก็อุดมไปด้วยข้าวปลาธัญญาหาร ไพร่ฟ้าประชาชนก็เบิกบานสำราญใจ ก็มีนักกาละครั้งนั้น ผุสติปีโข แต่นั้นศรีสุพรรณผุสดี ทรงมีครรภ์ได้นานวันถึง 10 เดือน จึงวอนเตือนกรุงสญชัยอยากไปชมนครเรศรอบนิเวศพระหลวง กรุงสญชัยก็ลุล่วงดวงหทัย ยอมให้ไปไม่ขืนขัด จึงจัดให้เสนาอามาตย์ทั้งหลาย ตกแต่งให้ดูดีประดับในเมืองสีพีด้วยธงชัยอันสวยงามอร่ามตา พอได้เวลาพระนางก็ทรงรถบดจรรอบนครเที่ยวประกาศ ฝูงอำมาตย์ก็แวดล้อม ทั้งหญิงชายเขาเรียงรายเป็นกองแถว ประกอบด้วยอาภรณ์อันเฉิดฉายเป็นลายลักษณ์งามประจักษ์แสนสำอาง ครั้นถึงทางสี่แพร่งแห่งสถานอันเป็นย่านชุมชนแห่งพ่อค้าวาณิชทั้งหลาย กัมมัชวาตา อารมณ์กามก็แปรปรวน ทำให้พระนางผุสดีจะประสูติจะเสด็จกลับพระราชวังก็ไม่ทัน เพราะครั้นนั้นถึงคราวคลอดดังนั้น ประยูรญาติจึงจัดสถานที่ประสูติ ณ ท่ามกลางหนทางนั้นแล้ว อัญเชิญพระนางแก้วลงจากพระวอทอง พระนางผุสดีก็เข้าไปประทับในม่าน ครั้นแล้วพระนางผุสดีก็สถิตคลอดลูกยากลางมรรคา ณ ที่นั้นก็มีนักกาละครั้งนั้น บัดนี้นะ นะโม จบกะสามบานนะ อาภิวันทนาวาส กราบพระบาทพุทธเจ้าขนงเฮา เปี่ยมพระคุณนะ คารวะน้อมธรรมา พระคำสอนเอกพระสงฆ์ผู้ทรงศีล ผู้ภาคเพียรกระตรงแนว รัตตานังเนาะ สามแก้วอันโลกาได้แสงสา 10 นิ้วของผู้ข้าประนมน้อมแนบเนา บัดนี้ข้าพเจ้าสิได้เล่านิทานก่อน เป็นคำสอนพระสัตถาศาสดาองค์ราม ได้แก่ธรรมที่เรียนแล้ว มาเป็นแนวเนาะเผยแผ่ ให้แก่ญาติพี่น้องผู้ข้าของปองกรรม ถามพระองค์กะลึกล้ำยากสิกล่าวพรรณนา ผู้ ปัญญามหาศาล จั่งวิจารณ์เห็นแจ้ง สามารถแปลงแถลงสิศาสนี แจ้งกระจ่างผู้ปัญญาเบาบาง เช่นดังข้าพระเจ้าอย่าบอก ผ่องดอกปองแป้ว จั่งได้คารวะแล้วคุณนอพระจอมไตร ขออภัยอโหสิ บาปอย่ามีมากกว่า จั่งว่าความหมองมัวอยู่ในใจได้สิ้นสว่าง สิ่งทั้งปวงให้จงแจ้ง แสดงให้ดังประสงค์นั้นละนาสันทา น้อมเด้อ พุทธพงศ์องค์กษัตริย์อุบัติขึ้นแบมือยื่นขอทรัพย์ด้วยความหวังว่า อัมมะ ข้าแต่แม่ ยังกิจจะยัง ลูกขอทรัพย์เพื่อฝากฝังไว้แจกทานผุสดี ฟังวจีโพธิสัตว์จึงทราบชัดว่าเป็นบุญพ่อทูลหัว ประทานแหวนพันตำลึงให้ลูกตัวทราบไปทั่วกรุงสีพีเกิดปรีเปรม ในเวลาคราเดียวกันครั้งนั้น ช้างสับมันให้อากาศสะอาดสีนำนาเคนมาเป็นคู่บารมี ชาวสีพียกให้เป็นช้างขวัญเมืองเวสสันดรเจริญโฉมขึ้นศึกษา ศิลปะ 18 อันจบแล้วอายุครบ 16 ชันษากรุงสญชัยได้ไปขอเอาพระนางมัทสีอันเป็นบุตรีมัทราช มาเป็นคู่ครองสืบแทนราชสมบัติในสีพีเชตุดร การต่อมาพระนางมัทสีก็ทรงตั้งครรภ์คลอดออกมาเป็นผู้ชาย ก่อนประสูติพระประยุรญาติได้เอาข่ายทองมารองรับจึงได้ขนานพระนามว่าชาลีชาลัง แปลว่าข่ายทอง การต่อมาพระนางมัทสีก็ทรงตั้งครรภ์อีก ครบถ้วนทศมาส 10 เดือน คลอดออกมาเป็นผู้หญิง เมื่อก่อนประสูติพวกคณาญาติได้เอาหนังหมีดำมารองรับที่ประสูติ พอประสูติออกมาเป็นผู้หญิงจึงได้ขนานพระนามว่าพระนางกัณหา ซึ่งแปลว่าธิดาผู้เกิดบนหนังหมีดำ ต่อมาพระเวสสันดรจึงได้สร้างโรงทานขึ้นหกแห่งตั้งอยู่ทางทิศทั้งสี่ และประตูพระนคร กลางพระนครพระเวสสันดรก็ทรงเสวยราชสมบัติ อยู่ด้วยความสุขเกษมสำราญก็มี ณ กาละครั้งนั้น บรรยายมาถึงนี่ เป็นอันว่าหกกษัตริย์ได้เกิดขึ้นแล้ว บัดนี้พ่อใหญ่แม่ใหญ่ หกกษัตริย์นั้นมีผู้ใดแน่ มีหนึ่งพญาบรมศรีสญชัย สองพระแม่เจ้าผุสดี สามองค์พงเพศเวสสันดร สี่แม่บังอรนางมัทสี ห้าชาลี หกกัณหา นี่คือหกกษัตริย์ได้บังเกิดอุบัติขึ้นมาแล้ว บัดนี้โจทั้งเมืองสีพีไว้นี่หันมากล่าวถึงเมืองเมืองหนึ่ง ชื่อว่าเมืองกฤงกราช ได้เกิดแห้งเกิดแล้งมาแล้วหลายปีหลายเดือน ดังอาตมาภาพจะได้ดำเนินตามหน้าที่ของชาวเมืองกฤงกราชสืบต่อไป สัพเพนครา บัดนี้จะกล่าวฝ่ายเมืองกฤงกราชเกิดอุบาทว์ทุพพิกภัย เหลือวิสัยฝนฟ้าก็ไม่ตก ถึงเดือน 6 ก็แล้งเปล่า นับเวลานั้นเล่าได้ 7 ปีปลาย 7 เดือนอีก 7 วัน ประชาสันเดือดร้อนนัก ปูปลาผักก็พัดหาย สัตว์สาตายเป็นอันมาก ประชาชนทุกข์ยากทั้งหม่นหมอง น้ำในคลองในลำธารก็พานหมด น้ำทะเลถึงกับแห้งเหือดหาย เห็นหาดทรายสุดไกลตา ฝูงเต่าปลาบรรดาหอยเหงาดาห้อยกั้นใจตาย ทั้งวัวควายพวกหมูหมาบรรดาหมู่สัตว์บก กุ้มอกตรอมใจสิ้น ไม่หากินเลี้ยงตัวตน ทั้งผู้คนก็อนาถ โรคอุบาทว์เข้าแทรกแซง โรคลงแดงอหิวาประดังมาโกลาหลไม่สิ้นสุด ชาวเมืองกฤงกราชเขาให้ไปฉีดยาก็ไม่เอา กลัวเจ็บกลัวไข้ ไม่อยากได้ดอกของฟรี บรรดามีอยู่สองอย่าง หนึ่ง ฟังเทศน์ สอง ฉีดยาวัคซีนนี้ไม่เอาแน่ แต่อย่างอื่นต้องเอาแท้ไม่สงสัย ผู้ที่ตายก็ตายไป ผู้เหลืออยู่ก็กลุ้มใจทรมาน รัฐบาลเมืองกะลึงก็ไม่ช่วยแก้ พวกที่แย่คือชาวนา ตาสีตาสาชาวบ้านนอก บางทีก็ได้ออกโครงการบรรหารหลายอย่าง สิ่งต่างๆ สารพัด ส่งเสริมการเลี้ยงสัตว์โคกระบือ มิได้ซื้อมิได้ขาย พันธุ์หม่อนไหมและพันธุ์ข้าว ข้าวเหนียวข้าวเจ้าดี แจกให้ฟรีแก่ชาวบ้านที่ต้องการทำเกษตร แต่รัฐบาลกระดึงกระดาษไม่เหมือนรัฐบาลไทยดอก ทำส่งเดชไปอย่างนั้น ไปแจกไปปันก็ไม่ทั่วไม่ถึง ประชาชนจึงเข้าทูล พึ่งใบบุญพระราชาให้พญารักษาศีลสิ้นกำหนดถึง 7 วัน ฟ้าฝนนั้นก็ไม่ตก ถ้าสมัยนี้คงประทานฝนเทียมให้ แต่สมัยนั้นวิทยาศาสตร์ยังไม่วัฒนาการ จึงคิดหาอุบายใหม่ให้ไปขอเอากุญชร จากพระเวสสันดรในสีพี อุบายนี้จึงใช้ได้ แล้วจึงให้พราหมณาทั้งแปดคน แต่งตัวตนออกเดินทาง เธอทั้งแปดไม่เมินหมาง อุตส่าห์ไปถึงเวียงชัยในสีพี เป็นราตรียามวิกาล ยึดโรงทานเป็นที่นอน ทั้งมุ้งหมอนก็หายาก ยุงก็มากเหมือนเมืองกรุง นั่งตบยุงตลอดคืน ก็มีนาการะครั้งนั้น บัดนี้จะได้กล่าวถึงพระเวสสันดรผู้ได้ครอบครองนครกรุงสีพี ฝ่ายเวสสันดรทิคัมพรโลกเชษฐ์เคลื่อนจากเขตวังในไปส่งสาร ประทับคอนาเคนไปแจกทานบริวารแวดล้อมทั้งหญิงชาย ถึงโรงทานกลางเมืองเหลืองอร่าม มองเห็นพราหมณ์ทั้งแปดคนฉงนใจ จึงไสช้างเข้าไปอย่างเร็วพลัน พวกเธอนั้นไซร้มาแต่ไหนหนอท่านพราหมณ์ น่าเกรงขามซะเหลือเกิน แม่นพวกท่านมาตั้งแต่บ้านใดเมืองใด แม่นพวกท่านเป็นผู้ใดน้อพญายพราหมณ์เอ้ย คือจั่งพากันมามากหน้าหลายตา เหลียวเบิ่งสีสนหน้า คือจั่งบ่แม่นคนเมืองนี้ แม่นพวกเจ้ามาแต่ไส เว้าให้เฮาฟังเบิ่งกะดูท่านพราหมณ์ เต ตัสสะนัง สุตวา เมื่อพราหมณาทั้งแปดคน ได้ฟังดำรัสนิพนธ์จากพระเวสสันดรก็ดีใจยิ่งนักหนา แล้วจึงกราบทูลขึ้นไปว่า พ่อพระองค์เอ๋ย คือว่าเดี๋ยวนี้นั้นพวกกระหม่อมจอมกระผมนี่มาจากก้ำเขตถิ่นเมืองกะลึง ฝนบ่ตกห้วยห้ำ ข้าวอยู่นากะตายเกลี้ยง 7 ปี 7 เดือนแท้บ่มีฝนสิเที่ยวทอง อันว่าพี่และน้องบ่มีหม่องสิเพิ่งพา เดือดร้อนหลายพระเจ้าข้า พวกผู้ข้าพราหมณาทั้งแปดมาจากเมืองกะลึงกะลาดสันดอกพระเจ้าข้า โอ้ เว้าอยู่เดี๋ยวนี้พวกท่านมากันมากหน้าหลายตานี่มาแต่เมืองกะลึง โดย คันพากันมาหลายคนปานนั้นนี่ เมืองกะลึงนี่มันอยู่ไสล่ะพญายพราหมณ์ โอ้ เมืองกะลึงนี่ก็อยู่ไกลแล้วพระเจ้าข้า อยู่ไกลปานนั้นคือจั่งได้มาหาเฮาฮอดสีพีเชษตุดร คือสิมาไกลคักแน่แท้ พ่อพระองค์เอ้ย ความกกพวกผู้ข้าว่าอยากมาขอฝ้าย โอ้ ความปายว่าอยากมาขอบากมือยาวงาโกง ความกลางๆ ว่าอยากมาขอขนมข้าวต้มนำเจ้าพ่อกะโยม นำเจ้าแม่กะโยมบ้านศรีอรุณนี่แหละพระเจ้าข้า โอ้ ความกกว่าอยากมาขอฝ้าย ความปายอยากได้บักงาโกงว่าติ โดย ความเคืองๆ อยากได้หยังก็วังหั่น อยากได้ขนมข้าวต้มนำเจ้าพ่อกะโยมแม่กะโยมบ้านศรีอรุณสันดอก เอาจั่งซี้ซะไปพญายพราหมณ์ จั่งใดพระเจ้าข้า ถอยดากมายกเอาบักพร้าวแซงนั่นไป โอ้ เอาไว้ซะก่อน บั้นสุดท้ายสิยกเอาเบิดแล้วนะ กล้วย ว่าติ สามเทียนนี่ อึดอยากหลายเดี๋ยวนี้ แม่นพระเจ้าข้า มันแห้งมันแล้งมาแล้วหลายปีหลายเดือนพ่อพระองค์ หลายปีหลายเดือนปานใด 7 ปีพระเจ้าข้า ได้ 7 ปีแล้ว 7 เดือนอีก 7 เดือนอีก 7 วันอีกพระเจ้าข้า 7 วันพร้อม 7 ชั่วโมงพระเจ้าข้า โอ้ มาเจ็ดหลายแท้ 7 วินาที เจ็ดงับงับแงบแงบ เจ็ดแจบแจบจมจมพระเจ้าข้า เป็นจั่งใดเจ็ดงับงับแงบแงบ เจ้าคือเว้าไป เดี๋ยวลงทงก็เห็นตั้งแต่แม่แดดแรงยิบยับยิบยับยิบยับ ก็เลยว่างับงับแงบแงบพระเจ้าข้า โอ้ เดี๋ยวนี้นี่หนีฮ้อนมาเพิ่งเย็น โดย อยากได้แนวใดก็พญายพราหมณ์เอ้ย เว้าแจ้งๆ ชัดๆ เบิ่งกะดู เว้าซะอย่างหล่อนๆ พวกผู้ข้าพราหมณาทั้งแปดคนอยากได้ช้างพระเจ้าข้า อยากได้ช้าง โดย อยากได้ช้างตัวใดว่ามาเบิ่ง ช้างเฮานี่มีบ่น้อย เฮาทานให้ได้อยู่ตั่วพญายพราหมณ์ พ่อพระองค์เอ้ย พวกผู้ข้าแลลัดทัศนาการเข้ามาเห็นช้างพ่อพระองค์มีอยู่หลายตัวหลายเชือก พวกผู้ข้าว่าสิมาขอเอา โตเป็นมงคล เอาไปเลี้ยงไปเกียแล้ว ฝนฟ้าชลทาตกต้องตามฤดูกาล พวกผู้ข้าอยากขอเอาตัวนั้นล่ะพระเจ้าข้า โอ้ คันช้างโตที่พวกเจ้าว่านี่ พอสิมีอยู่ตัวพ่อใหญ่พราหมณ์ โอ้ พอสิมีอยู่ พอสิมีอยู่ เป็นจั่งใด พอสิประสิทธิ์ประสาทให้พวกผู้ข้านี่ได้บ่ พอสิพระราชทานให้พวกผู้ข้าได้บ่ พ่อพระองค์ ช้างโตเจ้าว่านี่ เฮาขี่อยู่นี่ มันชื่อว่าปัจจยนาคนาเคน โอ้ โตนี้เป็นช้างประเสริฐงานิน หันแม่นผินหน้า ยุรเยศญาตาไปทางใด ฝนสิตกต้องตามฤดูกาล คันแม่นเจ้าอยากได้ตัวนี้อีหลีก็บ่ยากตัวพ่อใหญ่พราหมณ์ เฮ็ดจั่งใดพระเจ้าข้า ให้เจ้าขอเป็นเสียงยาวๆ เบิ่ง เฮาสิประทานให้ได้อยู่ หมายความเว้าความว่าพ่อพระองค์สิพวกผู้ข้าขอเป็นกาบเป็นกลอน จั่งซั้น จั่งค่อยสิประทานให้ซั้นติพระเจ้าข้า แม่น เอาว่าเบิ่งว่าม่วนๆ คันเจ้าว่าม่วน ช้างเฮาก็สิถกขาสองขาสามย่างนำก้นเจ้าตัวเนาะพ่อใหญ่พราหมณ์ โอ้ คันว่าม่วนๆ ช้างก็สิวิหูวาบ จั่งซั้น บ่ยากดอก คันขอบ่ให้กับพ่อใหญ่แม่ใหญ่บ้านเสียหลุด เดี๋ยวเพิ่นใจดีอยู่ เพิ่นสิซื้อซอยอยู่ เพิ่นว่า เอาว่าเบิ่งจะดูคันเอา นี่ ทุติยังตอนสอง ลองเจ้ามากันฟังเรื่อง ปะเดียงก่อนสุนทร ว่าสาธุสาธิอันเก ดอกเป็นเลเทศนา นิทานก่อนบ่อ่อนลา ความสิกันประเด็นโจทย์ ว่าตัดสินกำลังลวดเล่งขบวนชวนนี้ มหาพิมพ์ผู้เขียนเรื่อง ผู้ร่วมเลี้ยงก่อนลำดับเรื่อง เขียนนพดล ผู้ประพันธ์ใจเสียง ขอกำลังสิฮอน ตะฟังทอน พ่อกะโยม แม่กะโยม ตั้งใจฟังไปให้ม่วน อย่าสิจมน้ำตั้งเสียง ฟังสำเนียงกติกร บ่อนสิดีดอกไปนา จังว่าในขั้นตอนนี้ พราหมณะเฒ่า พึกทาจารย์ต้านพระเวท ก้มกราบไหว้พระองค์เจ้าเผ่าธุลี พอพระองค์เอ๋ย จังว่าฝูงข้านี้ มาจากเมืองกะลึงกว้าง กันธานีประเทศใหญ่ ฝูงประชาใหญ่น้อย อยู่เมืองบ้านกะง่วมเหงา เป็นพ่อผู้จะนั่งเข้า อยู่ในนากะเกินขาด ฝนบ่ตกหยาดย้อย คันห้ามปืนทอเม็ดงา ประชาชนไปฟ้าเอาอังดอกทางอก บ่เคยมีความสุขตั้งแต่หลายปีแล้ว ละพากันเซวเซวเข้าไปทวนคำองค์พระบาท จึงประกาศสวงใส่ให้ฝูงข้าได้ดวงมา ขอให้องค์นอฟ้า จงสมเพชดอกคนจน ให้เอาตัวมงคลตอดตานในวันนี้ ลางจะมีบุญคำ ให้ฝนตกห้วยห้ำตั้งบ้านผู้การเนี่ย สงสารพ่อ สงสารเมีย พร้อมทั้งเมียและลูกเต้าอยู่ทางบ้านสิจ่อยตาย ฝูงข้าทุกข์ยากหาย จั่งได้เที่ยวหาขอพ่อพระองค์เอ๋ย พอได้เป็นสีเมืองไปพ้นดอกทางบ้าน พระองค์ท่านข้าวนี้ สิมีผลกันหนุนส่ง ปองกุญชรกันสร้างแก้ว ประทานให้ ว่าแก่พระนั้นต่อเด้อ พ่อพระ โอ้ โอ้ย น้อยน้อง เวสสันดร ฟังสุนทรของพราหมณ์กล่าว เป็นเรื่องราวเล่ามา น่าสงสาร อดไม่ได้ ตั้งใจจะทำทาน หวังนิพพานในชาติหน้า ว่าคำกลอนบัด เนมผู้ทิ้งสัตว์เจ้า สันดรได้เอื้อนเอาสุดตาฟังกะเรื่องละเอาสัตว์เสียงที่ม่วนแมง ที่พามแจ้งกระจ่างเข้า จิตกะสันเจ้า เจ้าหาไทยยาวสิทำทาน หวังนิพพานกะเมืองสูง ศาสตร์สิมาภายนาม บายคันที วาลีน้ำหยาดลงเหนือ มือพามให้สมดำ เจตว่ามโน นึกปรารถนาอธิษฐานอันแล้ว แถวทางดอกปองทั้งเดอ ด้วยขาทาน ทานทอดสร้างให้เป็นวาง บารมี แปลงวิถีมรรคาเที่ยวได้เที่ยวเมืองฟ้า ศาสตร์สิมาให้ทำกา ได้เป็นยอดศาสดา อินทาฟ้าให้ลิงลำโยม มาโลกสันตำจำสักขีเถื่อนี้ดี ได้ว่าดังทอง ขอให้พาพี่น้องผู้ติดบ่วงกะโลกี หนีขึ้นเมืองสูง พอกพูนกะบุญคำ นำสัตว์สาได้พามอม ยมทาลาได้พ้นผ่านได้แก่แองสงสาร บรรลุธรรมแก่กาพลาล่น ได้ทรงผล อธิษฐานผ่านพ้นบ่ได้บนเสียได้ของ พามทั้งผองคืนเมือ เพิดผลได้สมแม่ คำว่าฝนกันดารแล้ง อีกข้าวยากหมากแพง อย่าได้พ้อว่าพบพานนิติตาอวสาน พระเวททานตลอดแล้ว ให้ตีของสาธุการนั่นละนา สันหา น้อมเน จางว่าในตอนนี้ พราหมณะเฒ่า พึกทาจารย์ดอกตั้งเปด พอแต่ได้สั่งแก้วขันพายเผือกเอกสาร ละพราหมณ์จึงได้กล่าวตาน ถวายราชพระพร ชัยให้แก่องค์จอมธรรม กันนอผู้ที่ยันกวง อ้างว่าสาธุ สาธุ สาธุเด้อ ผู้ข้าขออธิษฐานตั้ง อิทธิตังให้สมปาด ปฏิตังที่ตั้งไว้ให้สมดามเจ้าดังหมาย ขอถวายพรให้พระผู้มีสิทธิโชค ด้วยเดชท่านสร้างแก้วให้บุญอยู่ส่วนนิพพาน ขอให้ข้ามด้านน้ำ ขันถึงฝั่งสะพานอยู่ แม่นว่ายังทนเที่ยวต้องทางดอกไผ่เปื่อน ซื่อว่าฝูงมารหายเสียไหมมาคันบังเบียด ขอให้วินาศเสียนหายเสียงว่าภัยพัง แม่นพระองค์สิตั้งอันความปรารถนาหยัง ขอให้สมความหวังกระดังกระใจจงตั้ง ขอให้โพธิญาณไทยเอนำมาอันนั้นนี้ใครได้เปลี่ยนเอกองค์กันลือล้น ว่าทั่วไตนั้นต่อเด้ เมื่อพราหมณาทั้งแปดคน ได้ช้างจากองค์พงเพศเวสสันดร ก็ขี่รอบพระนครกรุงสีพี เพราะดีใจอย่างล้นเหลือ แต่ชาวเมืองสีพีมาตันทางที่จะกราบถามถึงเรื่องสารตาและตัวพิมพ์ พราหมณ์เลยอ่านให้รู้ชัดเพื่อขจัดภัยรีจะมาขวาง จึงกลับคืนสู่ถิ่นสบายสวง พระพิรุณล่วงลงสงอาบกิน ก็มีนากาละครั้งนั้น บัดนี้จะกล่าวฝ่ายชาวเมืองสีพี เมื่อชาวเมืองสีพีได้ทราบเหตุว่าองค์พระเวสทานช้างไม่อ้างไข ประชาชนจึงพากันขึ้นกราบทูลพระยาบรมศรีสญชัย ถึงอย่างไรต้องลงทัณฑ์ตามกระบวน เมื่อพระยาบรมศรีสญชัยได้แลรัดทัศนาการเห็นชาวเมืองเข้ามาเช่นนั้น จึงได้ตรัสแก่ชาวเมืองออกไปว่า พวกเจ้าจะเดือดร้อนทำไมกัน ลูกของฉันทำดีแล้วรีบหนีไป ชาวเมืองจึงกราบทูลต่อพระองค์ไปอีกว่า พระองค์ทรงคิดดีแล้วหรือพระเจ้าข้า อันว่าเรื่องบุตราของพระองค์เชิญสะสาง โปรดจำไว้ช้างนาเคนเป็นของกลาง ใครปล่อยวางต้องประหารมนเทียนบาน เมื่อพระยาบรมศรีสญชัยฟังคำไขของชาวเมืองประเดียงกล่าวทราบเรื่องราวทั้งหมดจดเขตขัน จึงได้ปรึกษากับชาวเมืองว่า พวกเจ้าจะให้เราทำอย่างไร เสียงส่วนมากคาดโทษประหารพระเวสสันดร แต่พระองค์ขอผ่อนเปลี่ยนขับไล่หนีแล้วประชาชนก็ยินดี พระยาบรมศรีสญชัยจึงได้ตรัสสั่งให้นายนครไปกราบทูลต่อพระเวสสันดร พระเวสสันดรก็ยินดีไม่เขียนขัด จึงผัดผ่อนกับนายนครไปว่าจะขออยู่อีก 2 ราตรีกับอีก 3 วัน เพื่อจะทำสัตตดกมหาทาน จากนั้นนายนครนำความมากราบทูลต่อพระยาบรมศรีสญชัย พระองค์ก็ทรงอนุญาต จึงได้ตรัสแก่นายนครออกไปอีกว่า ถ้าพระเวสสันดรจะทำสัตตดกมหาทาน ขอให้ทานแต่ของส่วนตัว ส่วนของส่วนกลางหรือของในพระคลังห้ามไม่ให้ทานเป็นอันขาด แม้แต่เข็มหักเล่มเดียวก็ไม่ให้ทาน จากนั้นนายนครจึงนำความมากราบทูลต่อพระเวสสันดร พระองค์ก็ยินดีที่จะทานแต่ของส่วนตัว บัดนี้เริ่มตั้งแต่พระเวสสันดรจะได้ทำสัตตดกมหาทาน คือทานอย่างละ 700 ราตรีที่ 2 รองลงมาก็จะไปอำลาพระนางมัทรีกัณหาชาลีออกจากพระนครไป ก็มีนาคาละครั้งนั้น บัดนี้จะได้กล่าวถึงพระเวสสันดรเมื่อได้ฟังสุนทรของนายนครมาไขขานบอกเรื่องราว ดวงหทัยก็ผ่องขาวเหมือนสำลี ถึงแม้ว่าจะมีใครมาขอสองหน่อในยเนตรทั้งสองดวงก็จะล้วงให้เป็นทาน พระองค์ทำตามสัญญาที่ได้กำหนดไว้ คืออยู่ในนครนี้ 3 วัน เมื่อถึงวันที่ 1 พระองค์ก็ทำทานแก่ยาจกวณิพกที่มาขอทาน ได้ทานสิ่งของละ 700 เมื่อถึงวันที่ 2 พระองค์ก็ได้ไปลาพระนางมัทรีชาลีกัณหา เมื่อขึ้นไปถึงพระตำหนักของพระนางมัทรี พระเวสสันดรจึงได้ตรัสแก่พระนางมัทรีออกไปว่า มัทรีเอ้ย เดี๋ยวนี้นั่นพี่สิได้ไกลจากนครกรุงศรีพี เพราะฉะนั้นพี่มาหาพระนางมัทรีในมื้อนี้ว่าสิมาบอกสิมาลาให้พระน้องนางนี่ทราบเรื่องทราบราวสันเดล่ามัทรี สาตัสนังสุตวา เมื่อสมเด็จพระนางมัทรีศรีสง่าฟังวาจาเวสสันดรสุนทรขาน ว่าจากสีพีไกลนงคราน จึงพูดจาพัสดาว่าเรื่องใด เมื่อครั้งก่อนพี่ไม่เคยเอ่ยเช่นนี้ น้องมัทรีไม่รู้เรื่องเคืองกังขา ใครประณามดูหมิ่นหรือนินทา อัยกาประชาชนคนเช่นไร พระเจ้าพี่เอ้ย สุมื้อสุเว็นคือบ่เคยเข้าจังซี่กับหม่อมฉัน มีเหตุการณ์อันใดเกิดขึ้นน้อ พระเจ้าพี่ทรงเว้าสู่หม่อมฉันฟังเบิ่งกันนะพระเจ้าข้า คือว่าจังซี่ดอกมัทรีเอ้ย ว่าจังใดพระเจ้าพี่ คือว่าพี่นี่ได้ทำทานสร้างปัจจยนาคนาเคน ให้แก่พราหมณ์ทั้งแปดชาวเมืองกะลึงที่เขาได้มาขอ การกระทำของพี่ชาวสีพีเขาเห็นว่ามันผิดกฎมนเทียนบาน เขาจึงได้นำความไปกราบทูลพญาบรมศรีสญชัยราชบิดา พระองค์เห็นพ้องต้องกันกับชาวเมือง จึงได้ลงโทษเนรเทศพี่ออกจากเวียงออกจากวังสันเดล่ามัทรี หมายความว่าในตอนนี้พระเจ้าพี่ถูกเนรเทศออกจากไพร่พม่านคร จังสัน ย้อนทานสร้างปัจจยนาคนาเคนว่าติพระเจ้าพี่ แม่นมัทรีเอ้ย พระเจ้าพี่ก็เลยสิมาสั่งให้หม่อมฉันอยู่ปางข้าปราสาทนำปู่นำย่าพร้อมกันหาชาลีทั้งสองคนติพระเจ้าพี่ พี่มามื้อนี้ว่าสิมาสั่งมาลา แล้วก็มาบอกถึงวิธีการฝังทรัพย์นี่ให้พระน้องนางมัทรีนี่ได้ฮู้ได้ทราบสันเดล่ามัทรี การฝังทรัพย์มีจังใดแน่น้อ ทรงเว้าสู่หม่อมฉันฟังกันนะพระเจ้าพี่ ฟังมัทรี การฝังทรัพย์ท่านนับไว้ข้อ 1 ไซร้ให้ทำทานหว่านพืชผล ข้อ 2 นั้นใช้หนี้เก่าพ่อแม่ตนเกิดเป็นคนให้รู้คุณเทิดทูนดาว ข้อที่ 3 ให้ทิ้งลงปากงูเห่าเมื่อลูกเต้าเปรียบเสมือนงูขู่เสมอ ข้อ 4 นั้นท้องของเราเหมือนเหวนะคุณเธอจงอย่าเผลอการฝังทรัพย์ที่นับมา นี่ล่ะมัทรีเอ้ย เพิ่นเอิ้นว่าการฝังทรัพย์สันเดล่า บัดนี้คันพระน้องนางมัทรีนี่เข้าใจแล้ว ให้เจ้าอยู่ในเวียงในวังเดล่ามัทรีเด้อ พระเจ้าพี่เอ๋ย การฝังทรัพย์นับแต่ต้นจนกระทั่งอวสาน หม่อมฉันก็เข้าใจดีทุกประการ แต่ว่าพระเจ้าพี่สิมาสั่งให้หม่อมฉันอยู่ปางข้าปราสาทนำปู่นำย่า หม่อมฉันทำบ่ได้ดอกพระเจ้าพี่เอ๋ย ก่อนที่ตกลงมั่นสัญญาแต่งการแต่งงานกัน ให้คำมั่นสัญญากันไว้ว่าสุขก็สุขนำกัน ทุกข์ก็ทุกข์นำกัน ในตอนนี้พระเจ้าพี่ถูกเนรเทศออกจากพม่านคร เสียหม่อมฉันมีความสุขอยู่ปางข้างปราสาทนำปู่นำย่า หม่อมฉันทำบ่ได้ดอกพระเจ้าพี่ คันพระเจ้าพี่บ่อยู่ หม่อมฉันก็บ่อยู่ คันพระเจ้าพี่ไป หม่อมฉันขอติดตามไปนำเด้อพระเจ้าพี่ บัดนี้ จั่งว่าพระเวสเจ้า จะต่อนางมัทสี ว่ามัทสี เจ้านั้นเป็นแนวนำเสื่อม แนวนอว่าน้ำหญิงบ่ควรเจ้าหาง อวดดีให้คนงอม อันละว่าหิมพานต์นั้นมันกันดารล้านสอง ดอกนางเอ๋ย เป็นผู้หญิงจั่งน้องสิไปได้ว่าจั่งใด ให้พี่ขอห้ามไว้ ให้พี่ขอห้ามไว้ ให้เนาอยู่หอปลาง ซื่อว่าการเดินทางมันยากแค้นดอกแสนสาน อันว่านายเขานั้นมีงัวควายป่า ราชสีห์คมเขี้ยวกะหลายล้าน ยานดงพะนางเอ้ย สัตว์หมู่นี้กะล้วนแต่ใจหาญ พานหากินคนจร ภาคนครแหลมบ้าน ส่วนว่านางคันลา บ่เคยเดินกระดงใหญ่ บ่เคยขึ้นต้นไม้ มัทสีน้องกะส่วนตาย ส่วนว่าโตของอ้ายใครแน่กะเป็นสาย ยังสิมีแฮงหลายดอกเกี่ยวไว้เนาะปลายไม้นะ มัทสีเอ้ย เพิ่นกะยังว่าไว้หญิงใดไปในดาวหิมพานต์ เสือสิคาบเหลือบและยุงหมู่หิน กินศีลเมื่อสินอน เจ้าสิมาเดือดร้อนนำพี่เฮ็ดหยังคำ จั่งว่ากรรมไผมันให้คอยเป็นไปตามเรื่อง อย่ามาเคืองนำอ้ายไปตายใส่ เอ้ย ก็ตามสร้างเจ้าก็บ่อยากห่าง พี่ก็บ่อยากห่าง หรือสิได้นะ แม่นห่างกันนั่นละนา พะนาง โอ้ยน้อเด้อ นั่นแหละ นี่สีเสลียวแก้วมาสีนางน้อยนาฏ ได้ยินพระบาทเจ้า เจ้าว่าสินี นางกะโตกีเจ้า แสนละกำซ้ำซอก หอนสิออกปากตาล กะตันตื่นดอกอื่นขอมา โอ้กล้าบ่มตั้งอาย เหลือใจ ดอกเกล ได้ยิน ภาวิตัง มาสิเนาบ่ได้ น้ำตาย้อยบ่หลั่งลง มาสิเนาขนาดน้อยแก่นกลางโทรมาเนื้อ ฟังว่าจีพระสามีเสียงนี้คันไกลน้อง อันความผิดบ่เคยขอ สี่คนกองเอ้ย คันนี้จากบ่อยากเป่าบ่ได้ ทั้งไงความไอ ลาพีศิลากันน้องไว้ ในนิเวศดอกสีพีมาสินาง บ่หวังเลย สิอยู่ปางไอ้คงเยอะ น้องก็เลยไปตามพี่พระสามียามเข้าป่าพี่เอ๋ย อยู่ดีๆ สิมาอย่าเลิกกันยังดี โลกคือน้องบ่แม่นเมีย หลายอยู่ในวังแสนอุ่นเนื้อ นอนเสือเด้อบ่ตี บ่ต่อลายกันไกลเมือง ผู้เคียงกับผู้เคียง ละย่านคนเซวดอกตาลเปื้อน น้องก็เบือนเอ้ยไปตาม โลกาจาเกลีไปประนอมยอมหยาศิลาก่อนกะสร้างตา ละแม่นศิลาคันหน่วยเนอ เส้นป่าเดินหน้าบ้าน ศิลาทางคันขวางตาสิคอยคันไปนำอาย ผัวบ่ตายเสียเมียเป็นนาง มันผิดทางน้องบ่อยู่พี่เอ๋ย ละเกะกะกากเบิ่งดู คันพี่เว้าแบบนั้น น้ำมันสิคอนพัง ละคำสัญญาแต่ก่อนข้างเอากันไม่บ่ไหลหนี แม้นว่าตายคันเป็นผีกะติลง นอคุมเดียว แม่นคำผู้ใดเว้า หากว่ามีเว้นข่าวคำสัญญา พี่สิถิ่มคันดังโม ละพี่นางเอ๋ย คันพี่สังเคยเว้า บ่เอาน้องก็บอกสา ดอกพี่เอ้ย ลาพี่บ่เอาดอกลา ไก่ว่าดอกมา เมียบ่ดีขั้นตอนใด บ่ถืกใจเด้อจากข้าง เหลือพี่ฟังคำสู่ทางใดเอ้ย ไก่บอกคันน้องเสย ข้านบ่สังพี่เป็นหยังจังว่า โทษผู้เดียวบ่เกี่ยวน้อง เสียนเดียวบ่ห่วงเมีย สุขทุกข์มีพี่บ่เกื้อ เมียลูกสิดีหรือ ซอยกันถือดอกคนมือ แบกหามไปคนใหม่ โบราณไขยังเรื่อง บาดบ้านเมืองเกิดคอย พี่สิถามว่าแบบนี้ มาเสียน้องนี่บ่ น้องบ่ น้อง น้อง นี่ ฟังจากก่อนน้องลำ พี่บ่ว่าทางสัง ความผิดหยังพอเม็ด นอกใจบ่เคยพร้อม เจ้าทำผิดแต่เพียงข้อ บ่เคยมีสำหรับพี่ โลกนี้หาคนดี คือมัดเสียงโลก งอสิหาพอ นี่ยากจังนัง คำสัญญาแต่ก่อนคราง คราวก่อนพี่จำจน คำสัญญาแต่ก่อนคราง คราวก่อนพี่จำจด ตนของสายบ่เคยโคตร นอกใจก็พอคราง อนิจจังคนเฮานี่ ดูดนาที แม่น้ำล่องต้องมีลงและขึ้นดอกเยินตอน คนไปพนัง ยามน้ำขึ้น ปลากะเล่นหลายหลาย ขับไล่ดอกกินหมด บัดเวลานาทีโลดหมดกะกินดอกปลาซ้ำ คำนี้อุปมาไว้ เวลาเฮาตุ่มไผ ภาษาชนกะสุขใจ คือดังมดล่องน้ำ เฮานั้นเปรียบแม่นปลา ถึงสิตีสิขา กะกินเรียบคงหมด บัดเวลานาทีโลดหมดกะกินดอกปลาซ้ำ พี่ทำกรรมให้พี่สู้ พี่ทำเข็ญ เอ้ย เจ้าอยากเกี่ยว มัดสิเอ้ย ผิดให้พี่ผิดคนเดียว ไล่เพิ่นไล่พี่ดอกคนเดียว เขาหาหมูเจ้าอย่าต้าน ไม้คานน้อยสอดมา อยู่ สาเถาะน้องหล่า การเข้าป่านามันฮก เดินไพศาลดุจนรก จูดเหล้าเผาเมียน จักว่าน้ำหรือเสียน เครือเขาดอกลอยเหลา อยู่ในวังทางสิเก่า อย่าหวังเลยว่าสิพ้อ ฮู้จักบ่กะบ่อนตายนะ แหนงสู่ว่าให้อาย ไปตายสาคนเดียว มัดสิง แหนงสู่ว่าให้อายไปตายสาคนเดียว ในไพรเขียวมีเสือสาง ข้างลิงกระทิงสาง บ่มีทางเที่ยวซ้ำนะ เศร้า เศร้าคำเจ้าอย่าเอ่ย อยู่ในวังแสนสำเบย กำไผมันเจ้าอย่าฮ้อน หูหม้อกระทะทอง พี่หวังดีกะต่อน้อง จึงได้แนะในทางดี เป็นสติกับคนสาย มันต่างกันดอกคนสาน ศาสตร์ผู้หญิงแห่งใจสั่นละ บัดเจ้าเดินบ่ทันสิหลง ฮ้องว่าบักหา ผีอยู่ดงผีอยู่ป่า มีนานาเจ้าอย่าฮ้อน ให้นอนข้าง แม่นอยู่ปางนั่นละนา พะนางเอ้ย นอนเด้ อ จอมใจลามมาสินางเว้าตอบพี่ อยู่กันมาตั้งหลายปี บ่เคยมีดาปอยลอยจำแต่อย่างใด พี่ศิลาคันน้องเอ้ย อยู่ในเวียงในวังนี่ล่ะ มัดซี่เอ้ย บ่ต้องไปนำพี่ดอกหล่า อยู่ในโคกในป่ามันลำบากต่อมัดซี่ ในลาดบางสีบ่ดีแล้ว ซื่อว่าแนวน้ำมี เอาสามีดอกปีน โอ้ย พี่สิถิ่มได้บ่ เขาเกินเมานี่เป็นผู้การ ขานพี่ว้าวโนจังสัน คือแกล้งกันดอกสังกัน ถือว่าเมียบ่สำคัญ จึงพาปันไปตั้งอ้าง ผัวที่พาลงสาง มาเสียนางน้องบ่มัน เป็นจังใดก็เป็นกัน จันลักเตือเด้อต่อฝ่า จาแล้วบ่แซวกลัว น้องก็ตามไปอยู่ลัวมาในป่าวานาตน สิทุกข์จนปานใด บ่ห่วงใยดอกคำแก่นำ แดนวนามีสัตว์หลาย อันตรายสิเต้น ตายตามบาดบาทา สิหลับตาเจ็บได้ ยังไขบางก็อยู่ปาง ผัวและเมียดอกปืนหนึ่ง บ่ต้องฮ้องต้องไห้ดอกมัดซี่เอ้ย บ่มี เรื่องผิดที่ยังเกิดกะเครื่องใจกัน จึงปาปันไปตั้งหาง ผัวบ่ตำเมียบ่สร้าง บางคนงานบ่เข้า จึงได้เว้าทั้งยากันมาสิเป็นจังสัน อย่าฝันโอ้สิต่อตาม เศร้าเศร้าพี่อย่าสิห้าม ก็ตามสั่งตกลงสา อีกบุตราทองละว่าเสี่ยวไปนำด้วย ถึงข่าวสวยที่ตายข้างกลางไปเอ้ย ก็แล้วแต่ คิดคักๆ เบิ่งแน่ คำมาสิน้องว่า ไปเอาข่าวใส่หู คำโบราณบอกให้ฮู้ มีผัวหนึ่งอย่าใจสอง เสียเงินทองทองหัว อย่าเสียผัวหนีไกล ว่ามาสิได้จำนี้ พระสามีสิลงแสบ จากแสนที่น้องบ่มัน ขอสามคันตอนเข้าป่า ลับป่าไม้หน้าน้อย แขนน้อยกะน้องตีน โทษทำผิดดอกทุกศีล พระเจ้าพี่เป็นคนทำเต็ด ทำถึงนั้นอ้างสร้างตามน้องขอยอง ปลาตัวเดียวคันมันตาย มันก็เหม็นเบิดของ ละหาทั้งสองกระโดยดัง พี่มีบาปปาปัง ได้แลมไพนอครั้งนี้ มาสิน้อง กะดังกันนา พี่นางเอ๋ย โอ้ย น้อง น้อง พระเจ้าพี่ แม่นพระเจ้าพี่สิมาหาหม่อมฉันจังใด หม่อมฉันก็บ่อยู่ดอก พระเจ้าพี่ให้หม่อมฉันไปนำแน่ พระเจ้าพี่ มัดซี่เอ้ย คือบ่อยู่ในเวียงในวังเลี้ยงลูกเลี้ยงเต้าเฮานี่เปียงล่ะ มัดซี่ คือสิอยู่บ่ได้ดอกพระเจ้าพี่ มันเป็นแนวใดล่ะ พระเจ้าพี่เอ้ย พระเจ้าพี่ถูกเนรเทศออกจากไพร่พระนคร เสียหม่อมฉันผู้เป็นภรรยาอยู่ปางกษัตริย์ พร้อมลูกพร้อมเต้าน้ำปู่น้ำย่า หม่อมฉันทำบ่ได้ดอกพระเจ้าพี่ ทุกข์ก็ทุกข์นำกันจังซั่นล่ะพระเจ้าพี่ มัดซี่เอ้ย ว่าจังใดพระเจ้าข้า วางหนึ่งหั้นนี่พี่นี่หยอกเจ้าเล่นลองใจเจ้าเบิ่ง มันสิเย็นจังน้ำหรือสิฮ้อนจังไฟ คันมัดซี่ตกลงปลงใจไปนำพี่อีหลี พี่ก็บ่ห้าม พี่ก็บ่ว่าดอกล่ะ มัดซี่ หมายความว่าพระเจ้าพี่ตกลงปลงใจแล้วว่าให้หม่อมฉันติดตามไปนำบ่พระเจ้าพี่ จังซั่นมัดซี่เอ้ย คันจังซั่นหม่อมฉันสิขึ้นสู่ตำหนัก และสิเตรียมสิ่งเตรียมของพร้อมกันหาชาลีเนาะพระเจ้าพี่ ในตอนนั้นพ่อใหญ่แม่ใหญ่องค์พงเพชรเวสสันดร ก็ได้ละอนุญาตให้พระนางมัดซี่เข้าป่าคีรีวงกตพร้อมกันหาชาลี บรรยายมาถึงนี่ก็จบลงในกัณฑ์หิมพานต์ กัณฑ์ที่ 2 อันประดับประดาไปด้วย 134 พระคาถา เอาตีฆ้องกล่าวคำอนุโมทนาพร้อมกัน สาธุ บัดนี้ต่อจากนี้ไปมาขึ้นในกัณฑ์ธนกัณฑ์ กัณฑ์ที่ 3 มีอยู่ 209 พระคาถา ตอนนี้ฟังภาคบั้นผุสดีซึมโศก แม่ใหญ่เอ๋ย มนุษย์สาโลกใต้ บ่เคยพ้อกะซ่างเจอ ผุสดีได้แต่เก้อ บ่จักกล่าวขันไข นางจึงไปประโลมอ่อยประเวทองค์ผู้ทรงเศร้า ว่าคำเอ๋ย แม่นี่สงสารเจ้า เบิดทางสิแก้ซอย มัดซี่พร้อมลูกน้อยสองหล้าให้ซอยกัน จังว่าเสื้อสาดสั้นกษัตริย์ราชกุสุมาน ประสบการณ์ทนทุกข์บ่หอนเคยสิเห็นพ้อ จังใดน้อสิทนได้ ความระกำลำบาก หยังสิยากลูกน้อย ผู้แขนห้อยจองแอว ทนเอาเด้อลูกแก้ว ตกระหว่างคาวเวร เบิดข้อเข็นจังคืนวังราชธานีกว้าง ดวงพระทัยสิเพม้าง จอมพระนางได้เอื้อนอ้อย อสุชนละเนตรย้อยแสนเศร้าเก่ามโน เสร็จจากการอันโอองค์ประเวทได้จัดการทำสัตตดกมหาทานสู่ประการ 700 พามัทรีนางน้อยกัณหาชาลีราช พร้อมอามาตย์ใหญ่น้อยทำสร้างแต่งกุศล คนกะแตกจนจนไหลหลั่งกันมารับสัพพทานนานาอังสนามยามนั้น ตลอดวันทันเกี้ยงเสียงชโยโทษโทษ โพดว่าใจประเวทนั้นบ่หวงขี้ตะหนี่เหนียว เสร็จจากการไก่เกี่ยวไปลาพ่อพระสนชัย น้ำตาไหลทุนลาได้โศกโศกาเศร้า ต่างกะเหงาซึมเซ่อวงศาคณาญาติ สงสารชาติเจ้าฟ้าผู้กำต้องสิห่างหนี ในวังหลวงกันมื้อนี้ต่างกะโศกโศกา ทั้งเสนานางในกะฮ่ำไห้เฮฮ้อง ข้าวพระองค์สิไกลห้องไล่ปางไปข้างป่า เวทนาพระบาทเจ้าบ่เคยเข้าดอกป่าไพร ผุสดีได้แต่ให้ปริเวทนาจิต อ่อนซ้อนดีชีวิตกะสร้างเป็นไปได้ เบิ่งกันไปต่อเด้อแก้ว อย่าไล่ล่าป่าปอย ลูกทั้งคู่น้อยๆ ให้อ้อยอุ้มดอกซอยกัน ผุสดีโศกกันจนตลอดเสิงสาง ท้องฟ้าจางอรุณใส พระเวทไล่เวียงแก้ว สี่กษัตริย์ลาแล้วกะลงปางตั้งถา ขึ้นประทับรถม้าแล้วจรพ่ายว่ายวน คนกะแตกจนจนมากหมู่ที่รอขอ พระองค์ย่อทำทานสู่ประการจนสิ้น เบิดทรัพย์สินทานเกลี้ยงเหลือเสบียงสิเข้าป่า ทานฮอดรถและม้าเหมิดเสี้ยงคู่สุแนว นี่ละฮอดวังแล้ว 209 คาถาปง ทานขันธ์กะจบลงไว้แต่พอเพียงนี้ เอวังตี้เศร้าไว้กันต่อไปเพิ่นสิว่า บรรยายมาถึงนี่จบลงในกันทานขันธ์กันที่ 3 อันประดับประดาไปด้วย 209 พระคาถา เอาตีฆ้อง กล่าวคำอนุโมทนาพร้อมกัน สาธุ บัดนี้มาขึ้นในกันที่ 4 คือกันวรรณประเวท มีอยู่ 57 พระคาถา กันที่ 4 นี่กล่าวถึงผู้ใด กล่าวถึงองค์พงเพชรเวสสันดร เพิ่นเส้นย่างด้วยตีนเปล่าเข้าสู่ป่าคีรีวงกต กะสิขออาราธนานิมนต์เพิ่นอาจารย์มหาวิโรจน์ เทศนาในกันวรรณประเวทกันที่ 4 สืบต่อไป ขอนิมนต์ข้าน้อย บัดนี้นะ พอเมื่อสุริโยคขึ้น บุรพานอฟ้าใหม่ ลมพัดต้นดอกไม้ ขจันคู่ว่ากลิ่นหอมนะ และเห็นเมฆแล่นล้อมกะเลียนเลียนกลางหาว ตกถึงเขาสิเดินไพภาควังเวียงไหวนะ ส่วนเอานางมัทรีไทยกับบุตตาสองอ่อน โคชสารกุณศรอาสาในหมู่มากกับทั้งพร้อมว่ารถลา สิ่งหมู่นี้บริจาคทานหมด บอกกับนางมัทรีให้เตรียมตัวอุ้มลูก หล่าเอ้ย ให้นางอุ้มผู้น้อยกะนางนาฏกันหาม ส่วนว่าสางลิงสายพีพระองค์สิเอาอุ้มมัทรีฝูง ไฟน้ำชนละทานได้อุกอังเหลียวคืนหลังกะบ่ได้ น้ำตาย้อยว่ายาวลง ในขณะครั้งนั้นองค์พระเวสจึงกล่าวเว้าบอกลาวกับเมียขวัญ ว่ามัทรี เจ้าจงอดสาเดิน อย่าได้เพิ่นเหลียวหลังสิตำตีนต่อยตอง ซื่อว่าเที่ยวในห้องสงสารปากกะแยงนางเอ้ย บาปบุญเป็นผู้แต่ง ปรารถนาบ่ได้อะไรห้องราชวัง แต่ก่อนเฮาอยู่ยังเสวยราชย์เป็นกษัตริย์ เดี๋ยวนี้เฮาพลอยพระอาจได้พากวังเวียงไว้นะ นางอย่ามัวเมาย่าน การเดินทางสิหยุดหย่อน มัดสิเอ้ย หน่อยหนึ่งแดดสิฮ้อน ตีนน้องสิเปื่อยพองนะ พระเวสเว้าต่อน้องอ้อมอ้อมประโลมขวัญละ เข้าเมือพลอยเวียงวังให้เบิ่งกันเถาะเด้อน้อง บุญพลานำปอง สิได้คืนนักขันเลด เหตุมันเป็นจังสิให้คอยสร้างห่วมพี่ชายเอ้ย อีกอันหนึ่งเด้อนางเด้อ คันพานางคิดอยากได้ประสงค์โศกความสุข กะบ่ควรตามผัว กะด่วนมาจนปานนี้นะ ซื่อว่าขี้ลีกวาง ปวงภาษามันเดินยาก ปากหากเว้าจ่อยจ่อย ปากหากเว้าจ่อยจ่อย สงสารหน่อยนาถถามแพงเด้อ ครั้งนั้นเป็นฤดูแล้ง ป่าไม้ปงสิหลงเหล่งดอกยมเอ้ย ได้ยินเสียงเลไลจากกระจันอีกแมงง่วง ได้ยินเสียงเขาคันธา เสียงทองวิวรณ์ ยินสะอ่อนหำไห้มัดสีไทยมนมองนะ แล้วพระเวสเจ้าจึงบอกแก่น้องน้อยอ่อนนางมัดสีนะ ว่ามัดสีเอ้ยนะ มัดสีเอ้ย ต่อแต่นี้พี่สิเป็นดาบส นางให้เป็นตาปาสีนี้ได้นุ่งโคมังพามนะ พี่สิสัญญาไว้นางจำโจทย์จอ ดอกนางเอ้ย กามกิเลสก่อเกื้อผนังน้องให้ละเสีย เฮาสิบำเพ็ญสร้างบารมี สู่ฝั่งเนาศาลาคนละหลัง กะละกามบ่คือเขานะ นางรับเอาเบิดแล้ว ย่อพระกรก้มกราบสัญญา ข้ารับไว้อันเบิดถ้วนสุประการนะ อีกอันหนึ่งเด้อนางเด้อ คันพานาง อีกอันหนึ่งเด้อนางเด้อ ปกตินางนั้นให้เข้าป่า หาหัวมัน ส่วนกันหาสาลี ฝากภาษามีไว้นะ ไปในไพรกระดงดาว ตะวันแดงกะให้เตา ดอกนางเอ้ย อุปถัมภ์ถอนเท้า บ่มีให้ฝืดเคือง อุตสาห์เลี้ยงลูกน้อยกับทั้งพ่อพันเลินเส กะล่วงมานานหลายเดือน กำบ่มีคำฮอน นับได้ 7 เดือนค่อน แต่แหมไพรภาคถิ่นอดสากินมากมาย ต่างเข้าว่าอยู่ไพร กันนี้หยุดพักไว้เรียกว่ากันวรรณประเวศ 57 ประการทา เด้อหมู่ญาติพี่น้องศรัทธาเจ้านะ ผู้สุคนนั้นลันนา สันทา น้อมเด้อ จบลงในกันวรรณประเวศ กันที่ 4 อันประดับประดาไปด้วย 57 พระคาถา บัดนี้ต่อจากนี้ไป มาขึ้นในกันสู้โศกกันที่ 5 มีอยู่ 79 พระคาถา กันนี่เป็นกันหัวใจของบุญพระเวทเด้อพ่อใหญ่แม่ใหญ่ เพิ่นว่าคันผู้ใดได้มากินมาทานในกัณฑ์นี้ ซื้อเลขบ่พอถืกก็สิถืกพะนะ เพิ่นว่า เตรียมท่าจกกระเป๋าเด้อ สู้ศกสิขอเด้บาดนี้ นี่ จบบทแล้ว สิมีแนวมาแจ่มสวงนวลละหงอยากโก ให้ฟังแลดอกต่อเลย บัดนี้จั่งว่าโปรดเงียบหน่อย เว้าค่อยๆ เด้อคุณโยม ยังให้หูทั้งสอง โปรดรับฟังกระแสเรื่อง เรียงกันไปเป็นข้อๆ ให้โยมฟังพอฮู้เรื่อง คันว่าเสียงต่อเสียง กลอนต่อกลอน เพิ่นกะเอิ้นดอกเป็นเรื่องเทศนา วางหั้นนี่เพิ่นอาจารย์มหาวิโรจน์ เพิ่นกะหากได้เทศน์ไปแล้ว วรรณพระเวทแก้ว เสียงดังก้องสนั่น แม่ใหญ่เอ๋ย เรื่องของพระเวสนั้น ได้ใกล้ข้างห้างนคร ต่อจากนี้ฉันกะสิได้เว้าต่อไต่รอกันไป เอาบ่อนใดว่าติแม่ใหญ่ เอากันสู้โศกเด้อฝูงกะโยม ให้ฟังไว้ นี่แม่นกัณฑ์ที่ห้า ศรัทธาโยมฟังไว้ก่อน ฟังให้ดีเด้อแม่ใหญ่ ฟังเป็นวรรคเป็นตอน ให้เข้าใจบ่อนบั้นดอกคันข้อที่ต่อเติม แล้วบัดนี้ ฉันจักเล่าปากเปื้อน คันบ่อนเกิดอิตาพราหมณ์ คนบ่งามรูปห่างหาย ทั้งผู้ใหญ่ขันหัวล้านเถิกเลิก ไผบ่เคยได้เห็นก็หากกลัวดอกทั้งย้าน ทั้งขี้คร้าน ทั้งใหญ่ทั้งดำ มันบ่ทำกันอีหยังจักอย่าง ตั้งแต่ใหญ่รู้จักภาษาไฮ่และนา มันกะบ่ได้เว้า ส่วนอิตาพราหมณ์เฒ่ามีตั้งแต่ขอทาน บ่ได้การได้งาน ขอไปตามวัดละขอพาดขอหวี เฒ่าสู้ซีขอไปตามบ้าน บ่ได้คละพราหมณ์เฒ่าเที่ยวไป ไปเมืองลาวขอผ้า ไปเมืองพม่าขอขวัญ ไปเมืองญวนขอคลัง ไปเมืองฝรั่งขอกาซา ไปประเทศอเมริกาขอหมากนน ไปญี่ปุ่นขอเรือ ไปรัสเซียขอแก้ว ไปเมืองแมวขอพิน ไปเมืองจีนขอทองคำ คันมาพร้อม อิตาพราหมณ์ก็เลยอ้อมเข้าไปใส่เวียงจันทน์ ติกไปเยอรมันขอขันกับถ้วย เฒ่าส่งลงกันไปไทยไปลาง ไปต่างๆ ขอเหล็กขอทอง ไประยองขอหวี ไปลพบุรีขอไก่ ไปเชียงใหม่ขอสาด ไปโคราชขอหมอน ไปยโสธรขอกระบองมาไต้ ไปศรีเชียงใหม่ขอสะดุ้งกับแห ไปอำเภอชุมแพขอกระจุกกับแหวน ไปจังหวัดขอนแก่นขอเงินขอทอง ไปอำเภอน้ำพองขอปูขอปลา ขอเอานาเอาสวนแล้วจั่งด่วนมาทางพี้ โอ้ย พอแต่มาฮอดแล้ว บ้านศรีอรุณดอกจั่งว่า ขอนำศรัทธากันพี่น้องกะโยมท่าน ผู้นางฟังนั้นดอกเด้อ ศรัทธา โอ้ ของข้อยให้เป็นพราหมณ์ เบิ่งจักหน่อย หนอโยมหนอ คนกะสิจ่อยๆ ปากกว้างตาโป แขนกะโง ละทั้งขากะซอง หลังกงจงได้ 6 ศอกดอกทั้งยาว คนบ่ขาวคันดำปานว่าทาน ทั้งหัวล้านดอกคุ้งงอนเถิกเลิก ตั้งแต่ก่อนเคยไปขอดอกต่างๆ มา บัดนี้สิขอเอาทางในบ่อนพ่อออกแม่ออก ที่เจ้านางฟังเทศน์ เฒ่าผีเปรตขออย่างบ่อาย พวกพ่อใหญ่ พวกแม่ใหญ่ ผู้ใส่เสื้อขาวๆ ผู้ใส่เสื้อลายๆ ขอแหน่จักห้า พวกแม่ป้าขอแหน่จัก 10 หยิบขึ้นมาให้พราหมณ์กันสาแหน่ พวกพ่อแม่พ่อเปลี่ยนค่ารถตามศรัทธาละคนเล็กคนน้อย ว่าจั่งใดล่ะคือนั่งอยู่ซื่อๆ เหลียวเบิ่งคือละทางพี่แหน่ติ คันบ่ได้กะสิน้อมเหนียววอนขอ จุกออกมาสาต่อนอผู้ละ 20 บาท พวกพ่อใหญ่แม่ใหญ่ นั่งอยู่ใกล้ธรรมาสน์นี่ขอแหน่จัก 50 บาทแหน่ เป็นหยังแม่ใหญ่เอ้ย เอ้ย นอ บัดนี้แห่งโอกาสดีเด้อบัดนี้ ข้อยอยู่เทิงธรรมาสน์ผู้เดียว ใส่ให้ผู้เดียวก็ได้ดอก ทั้งคนเข้ายากแม่ กันมาสามองค์นี่ได้เสียผู้ละ 60 ดี ว่าจั่งใดแหละแม่ใหญ่ พวกหมู่เจ้าอย่าสะมัวแต่ก้มหน้า ฉันสิคำดอกทางเมีย เฝ้าเอามาไว้ไว้ หมู่สตางค์หรือแบงค์ เทศน์จนหูคอแห้ง บ่มีแนวสิมาลอง ของเท่าใดกะมิดจ่อย บ่เห็นถิ่มว่าใส่ถุง อีแม่บอกคือจั่งนั่งหยัดซอยเสืออยู่แท้ คือจั่งใด ปิ้นหลังมาในเปียงคือปิ้นหลัง เอาปิ้นหน้ามาในเปียงคือปิ้นหลังซะจั่งซั้นเนาะ โอ้ย แม่ใหญ่เอ๋ย พวกหมู่เจ้าอย่าสะมัวแต่ก้มหน้า ฉันสิคำทางเมือ เฝ้าเอามาไว้ไว้ หมู่สตางค์หรือแบงค์ เทศน์จนหูคอแห้ง บ่มีแนวสิมาลอง ของเท่าใดกะมิดจ่อย บ่เห็นถิ่มว่าใส่ถุง ว่าจั่งใดล่ะแม่ออก ผู้ที่นั่งอยู่ข้างนอกขอเอาผู้ละไพ ผู้ที่นั่งอยู่ข้างในขอเอาผู้ละเก้า พวกผู้เฒ่าขอเอาผู้ละ 20 พวกผู้สาวขอเอาผู้ละ 100 จุกออกมาให้พราหมณ์กันสาแหน่ แม่ใหญ่เอ๋ย พราหมณ์บ่ทุกข์บ่จน บ่ได้มาหาขอดอกแม่ใหญ่ บ่ได้มาหาเจ้าดอกศรัทธาผู้ฟังเทศน์ เหตุมันทุกข์ยากไร้จั่งมาเว้าดอกเก้าของ เพิ่นยังว่า ทานให้กาให้แห้ง ยังสิได้ผลผลาดอกแม่ใหญ่ ทานให้คนทุกข์อนาถา ยังสิมีผลามาก ทานให้คนทุกข์คนยาก คือจั่งพราหมณ์มโนเฒ่าบุญสิได้เอ แม่นส่วนหลายเด้โยมเอ้ย นอ แม่ใหญ่เอ๋ย คันแม่นพวกหมู่เจ้ามาทานให้สู่สุขแล้ว ฉันกะสิขออวยพรส่งให้พ่อใหญ่แม่ใหญ่ผู้นั่งฟังเทศน์อยู่ในนี้ มีสุขล้นอายุยืน เด้อพ่อเด้อ เด้อแม่เด้อ ให้เจ้าได้หน่วยแก้วแนวประเสริฐมงคลในสากล ให้คนลือชื่อเสียงดอกดังเปรียง คนในเมืองอย่าเทียมได้ ให้มีหลายคันล้นเลือน เงินก็ให้มี 100 ล้าน บ้านให้มี 100 ชั้นแสนคันแม่คันใด ให้เป็นผู้มั่งคั่ง อย่าเอาอ้างขังมโน พวกเจ้ามาโมทนาทานบาทใดให้คืนคง คืนมาถุงของเจ้าเต็มกระเป๋าดอกคือเก่า เต็มกระเป๋าอังแน่น แม่นจกใส่ กะบ่ไหวนั่นดอกเด้อ ศรัทธา โอ้ย น้อง สาธุ ทานให้มาแล้วก็ให้ไหลหลั่งเข้ากระเป๋าเจ้าเป็นหมื่นแสนสู่ผู้สู่คนเด้อแม่เด้อ ผู้บ่ทันมาก็อย่าฟ้าวสาธุนำหมู่แม่นล่ะ อีแม่บอกว่าจะแม่นขอดูพะนะ จกจนว่าถงเสื้อดำเบิดแล้วพะนะ เอาตามตำราเพิ่นกล่าวไว้ แก่รวบรวมสตางค์ได้เป็นเงินไทย 400 บาท สาดว่าคนขี้ร้ายขอได้จั่งค่อยดี จักสิเอาไปลี้ซุกเสี่ยงไว้ทางใด อิตาพราหมณ์จนใจบ่อนสิเอาเงินไว้ คิดไปมาเห็นเพื่อนอยู่ทางไกลสิไปฝาก ฝากเงิน 400 ไว้จึงเดินดันเที่ยวขอ ไปฮอดที่ป้อวองอหาเสี่ยวตามเดิม กลับมาเอาเงินคืนเสี่ยวใส่สอยจนเบิดเกลี้ยง บ่มีเงินสิค้างไถ่ หาอันใดก็บ่ได้ก็เลยไพร่ใส่ลูกสาว กอบว่าตัวบ่เป็นก้าวใส่เงินเสี่ยวจนเหมิด ยกลูกสาวแทนเงินบ่อยากอายขายหน้า อมิตตานางหล้าเป็นเมียพราหมณ์จั่งแม่นของ พราหมณ์มันได้นาดน้องหลดหัวยุ่มว่าอยู่ใน ครับ ครับ เดี๋ยวผมสิบอกเพิ่นดอก พอแต่ได้เมียแล้วก็กลับต่าวเคหา ชวนเอานางอมิตตาต่าวคืนเมือบ้าน สุขสำราญเกษมสร้าง อิตาพราหมณ์ได้เมียหนุ่ม ย่างไปใสหัวยุ่มยุ่ม พอปานได้หน่วยมณี สุขอยู่ในโลกนี้ก็คือตอนเมียฮัก ส่วนว่าเงินหรือทองบ่มีกะคำแล้ว อมิตตานางแก้วถือครองตามซอง ทำแต่ดีถูกต้องบ่มีมื้อสิหน่ายแหนง ครองอันใดเพิ่นตั้งนางกะหมั่นปฏิบัติ ถือตามสามีวัตรบ่ล่วงเกินตัวเล่น จนผู้หญิงแถวนั้นเขาซิงซังแหนงนายฮ้ายให้นางจู้จี้ตีฆ่าว่าไล่คุม อิตาพราหมณ์มันเกิดกุ้มเห็นเมียทุกข์อุกหัวใจ บอกให้ไปขอคนมาซอยตีนต่างไส้ จนใจพราหมณ์มโนไห้สิไปใส คันน้ออุ่นเขาบ่มีสิกอกหม้อ พอได้ดอกเที่ยวขอ นางอมิตตาก็จึงว่า พราหมณ์เอ๋ย คันเจ้าบ่ไปหาคนมาใส่ต่างตีนใส่ส่วง ข้อยสิกลับสู่บ้านเสมอด้ามดอกดังไม้ จากนั้นอิตาพราหมณ์ย้านเมียหนีพ่อใหญ่แม่ใหญ่ ก็เลยว่า คันจั่งซั้นนางเอ๋ย พี่สิตกลงให้ไปไวมาง่าย แต่งห่อข้าวให้อ้ายหลายพร้อมใส่ถุง เตรียมเอาของมาให้ของกินบ่อนสิย่าง คันแม่นแต่งให้แล้วพราหมณ์เฒ่าสิจากนาง บรรยายมาถึงนี่จบลงในกัณฑ์สู้โศกกัณฑ์ที่ 5 อันประดับประดาด้วย 79 พระคาถา เอาตีฆ้อง กล่าวคำอนุโมทนาพร้อมกัน สาธุ หลวงพ่อว่า อันต้นดอกเงินเอาเข้าไปทางในเลยพะนะ เอาเข้าไป บัดนี้ต่อจากนี้ไป มาขึ้นในกัณฑ์จุลพล กัณฑ์ที่ 6 มีอยู่ 35 พระคาถา กัณฑ์จุลพลนี่กล่าวถึงผู้ใด พ่อใหญ่แม่ใหญ่ กล่าวถึงอิตาชีชูชกพราหมณ์ ได้เดินทางมาถึงนายพรานเจตบุตร นายพรานเจตบุตรนี่เป็นคนรักษาด่านทางเข้าป่าคีรีวงกต ที่คนสิสัญจรไพร่เข้าไปหาองค์พงเพศเวสสันดร พอแต่จากกันแล้วนายพรานบอกหนทาง มุ่งใส่แถวไพศาลผ่านอุดรสร้าง บอกหนทางกันแล้วตาพราหมณ์เดินดันดง มุ่งหน้าขออ่อนน้อยมาต้อนมิ่งเมีย อันว่าเสือและช้างหลายอย่างสารพัด เว้าพื้นสัตว์ในไพรหมู่หมาคันเมยเม่น กระต่ายเห็นกระเล่นจ่อนเลาะไสดอน เป็นหมู่หมู่แตกอยู่เป็นอู่อู่ คณะเนื้อขันบางเมย หากินเลาะเรียบเจยบ่อนหญ้าปงละบัดเขียว ตาพราหมณ์เดินคนเดียวกะพองกัวเกรงย้าน สุขสำราญทั้งยุ่งหัวใจอยู่ในป่ายากเด้น้อยากนำน้อยนาดหล้าเมียใส่สาดกู ได้ยินนกอีจูเข้าอ่านอรซอน กล่าวว่าวนไปเปื่อยเมื่อยมโนกะนิ่งนอง ไกลเด้น้อหนอ่องพระมโนได้อุกอัง ยืนฟังไปอยู่งาไม้เสียงมันไห้เมื่อยมโน คันสิเว้าพื้นไม้มีม่วงพวงพยอม หอมเด้น้อลมพัดกินละอองละเอยเอา หอมเด้น้อขัดเข้าผู้เลเตตีนตัง ดอกสะมังกล้วยอ้อยดูละห้อยซื่นสวง โคกมันกว้างต่อกว้างสารพัดแนวสิดู ประดุจอินแปงประดับกันแต่งดาดีไว้ เหลียวเห็นพวงมาลัยห้อยแขนเป็นย้อยย้อยแยบแยง ทั้งสีแดงผ่องแหล่แลแล้วอิ่มตา เป็นเวลานานล้ำแสนละกำแต่พราหมณ์ดุง ม่อมจากโขงเขตน้ำผัดยังดาวดานดง น้อยหนึ่งตกฮอดทรงโขงเขตปาลือสี องค์มุนีบำเพ็ญโพธิสัตว์ตัดสินเนาข้าง องค์มุนีสมสร้างศาลาอยู่กลางป่า ว่าแม่นตัดขาดสิ้นบ่มีได้ดอกหว่างใย นามของท่านนั้นได้หากเรียกว่าอจุตตะ บำเพ็ญเพียรธรรมะยอดพระคุณไตรแก้ว ตาพระมาถึงแล้ววอนจ๋าแล้วก้มกราบ ขอให้ท่านทราบข้อ พอรู้สู่ประการ บอกว่าข้านี่อยู่บ้านเขตด่านสีพี กรุงสญชัยยินดีให้ดงเดินดงไม้ จั่งได้มีสารใส่มหาองค์พญาเวส บอกให้กลับเขตคุ้มกันเมืองบ้านย่านนคร ข้านี่ขอพักร้อนนำองค์ท่านพระฤๅษี องค์มุนีก็เลยหลงกันเลดล้มว่าพราหมณ์เฒ่า จั่งได้เอาผลไม้หัวมันมาปั่นแบ่ง จัดแจงที่พักให้พราหมณ์ได้อยู่สบาย บรรยายมาถึงนี่จบลงในกัณฑ์จุลภรณ์กัณฑ์ที่ 6 อันประดับประดาไปด้วย 35 พระคาถา เอาตีฆ้องกล่าวคำอนุโมทนาพร้อมกัน สาธุ บัดนี้มาขึ้นในกัณฑ์มหาภรณ์กัณฑ์ที่ 7 มีอยู่ 80 พระคาถา อิตาชีชูโชกพราหมณ์ได้เดินทางมาถึงพระฤๅษีแล้วเด้ บัดนี้พ่อใหญ่แม่ใหญ่ กัณฑ์ที่ 7 บัดนี้ นิ มจังว่าในตอนนี้ จุลภรณ์จบลงแล้ว มหาภรณ์จันติต่อ ฟังเอาเด้อโยมพ่อ มหาภรณ์อยู่ข้างหน้า สิเป็นแท้ว่าจังใด มหาภรณ์พันภพต่อพระฤๅษีเฒ่า ชมลำเนาพนาไม้ มีจันใดจันด่าง เครือยานาง เครือไก่เน่า กันกกเป่ากระดูโดน บ่อึดอยากแต่สิคน ขุดค้นออกมาจา พ้องสัตว์สาเสือสาง คางลิงกระทิงช้าง งูจงอาง งูเหลี่ยมอ้อ ควายคอพร้อมงัวป่า มีเอาหลายจนไตว่ากะทะดงปงห้อง กันเสียงกองแม่นชะนี นกโกดโบดอยู่กำนี้ นกกะตีตีวีด พามันหวนกะนึงกีด กะหอดเมียกูนเด อกสิเพตาไหลลม ฟังเสียงลมพัดวือวือ เสียงมันดังวืดวือ คันหือหนอเป็นห่วงเมีย โอ้ ว่าแสนอ่อนเพลียกะจมไม้ในดง พบฤๅษีหนึ่งองค์ได้หลงเล่นลมลวง เตือนลุงเจ้าแสงดวงขอบฟ้าหน้าผาบน จากฤๅษีเวียนวนได้หลงที่ทางไป ทั้งเป็นห่วงสายใจเมียน้อยจึงคอยพิงหน้าตัวรีดตัวเองตัณหาเอาเผาสวง กายดงหลวงกันลงห้วย ตะวันสวยพอละอ่อน แสงตะวันร้อนร้อน เข้าวงโกฏฮอดแล้ว เฒ่าพราหมณ์จ้องดอกซองเลี้ยง เฒ่าพราหมณ์ว่าโน่นแน่ บ่อนจอมยอดอาสม บ่อนบ่ลุมสิทธาพราหมณ์สีเนาค้าง วันนี้นางคงได้กลับมาจากหาหมาก ไปออกปากเก้าเว้าขอน้อยกันเมื่อลุน ย่านมาสีมีเรื่องวน สติเพียรห่วงน้ำบท ละควรสุดทรงเศร้าเดินกันกำจวนลงเลย มหาผลสิลงนี่พอดีแล้วจันว่า มี 80 พระคาถา เด้อหมู่ญาติกันพี่น้อง สิลงไว้ บ่ว่าหลายนั้นดอกเด้อ ศรัทธา โอ้ โอ้ย น้อย น้อง อ้าว จบลงกัณฑ์มหาภรณ์กัณฑ์ที่ 7 อันประดับประดาไปด้วย 80 พระคาถา อิตาชีชูโชกพราหมณ์ก็เดินทางเข้ามาฮอดป่าคีรีวงกตแล้วล่ะ แต่ว่าสินอนอยู่นี่สักก่อน ตื่นมื้อเช้าจั่งค่อยสิไปขอสองกัณหาชาลี นอนพักผ่อนหย่อนอารมณ์ กินข้าวกินน้ำอิ่มแล้วจั่งค่อยสิไปขอสองกัณหาชาลีดอก พ่อใหญ่แม่ใหญ่ เอา วังหันนี่ เฮาก็ได้เครื่องเดียวเด้อยายเด้อ ฟังเทศน์พระเวสของหมู่เฮา เฮาก็ได้เครื่องเดียว เฮาก็ ท่านอาจารย์ นพดลเพิ่นก็เทศน์ สู้ศกกัณฑ์ห้า จุลพลกัณฑ์หก มหาพลกัณฑ์เจ็ด สามกัณฑ์รวด ของก็ได้เครื่องเดียว บัดนี้มาว่าต่อ ต่อฮอดไสว่าติแม่ใหญ่ หลังจากพ่อใหญ่พราหมณ์สู้ศก ไปฮอดเครื่องป่า ก็เซาพักยั้ง นอนอยู่ถ้ำ รอเวลาแจ้งสว่างมื้อใหม่ ยังค่อยสิเข้าไปขอสองกัณหาชาลีนำบรงพงเพศเวสสันดร บัดนี้มาย้อนกล่าวขึ้นสู่กัณฑ์ที่แปด กัณฑ์ที่แปดนี่เป็นกัณฑ์กุมาร กล่าวถึงตอนใดว่าติแม่ใหญ่ กล่าวถึงพระนางมัทรี เพิ่นนอนอยู่ในอาสม นอนอยู่ในอาสมอยู่กลางไพรในป่าในคืนนั้น เพิ่นสิได้เกิดนิมิตฝัน สิฝันดีฝันชั่ว ฝันว่าจั่งใด สิได้กราบอาราธนานิมนต์พระเดชพระคุณอาจารย์ ผู้เพิ่นรับตำแหน่งแห่งหน้าที่ของพระนางมัทรี ให้ได้เพิ่นได้ฝันสู่ญาติสู่โยมฟัง ในกัณฑ์กุมารกัณฑ์ที่แปดกัณฑ์นี้ เอาแม่ออกเฮาก็จุดเทียนบูชา ฟังเทศน์ต่อเด้อ บัดนี้แม่ใหญ่เฮา นางมัทรีกินตำบักหุ่งเผ็ด เบิดฮอดสองจาน แซ่บหลาย มาบ้านศรีอรุณเนาะ มันสิฝันได้บ่ คิวบ่เนาะ กินข้าวอิ่มเนาะ พระนางมัทรีจั่งใดไปย่องกินเป็นคักแน่แท้ เสียงข่อยสิบ่หลบไปติบัดนี้เนาะ นั่นแหล้ว สันเข้าหลายๆ มันสิบ่เอียะซะบ่บัดนี้ คืนพราหมณ์นอนสิงขรขอบอาวาส นุชนาถนางมัทรีนิทาฝัน ก่อนจะหลับกระสับกระส่าย อัศจรรย์สุบินฝันมีดังนี้กวีกร เนรบัดนี้กล่าวถึงลุงนางแก้ว แววมณีศรีปราชญ์ ผู้ฉลาดโลกนี้ มาสีน้อย ได้ห่างนาง พอมาสีนมาดคาม ถึงเขตเกตเดือน มาตำเพียรถือศีล อยู่ตีนวงกกวง ดวงมโนโสดาย มาคลายบ่ประมาท บ่ขยาดย้อนยาน มานกาดอกผ้าฟัน ปกติทุกมื้อนาน ได้เดินด้านหินผา แสวงหาก้อยมัน เปลือกผลปลาไม้ มื้อหนึ่งตาเวทได้ แสงไฟดับหมด พระจันทร์ทอดต้องเปื่อน แทนใต้หมอกบัง ละมองเบิ่งเมฆไกลกัง ประดุจดังอาสวะ ผู้บ่มีธรรมะ กิเลสเผาใจเอา มาเสียบุตรน้อย ตั้งสองนอนก้อน มือตั้งตัวประนมก่อน วอนถึงศีลที่สร้างไว้ หาไทยอ่างดอกพึ่ง เสียงลมพัดสู่สา สะบัดป่าสงวน ลมมานอนลงไป สะเดิดเดิดทั้งเพื่อ ว่าตัวเผลอหรือลังลายอันตรายมว จันทร์สลัวสอดส่อง ของสติลุกขึ้น ได้ยิน ห่วงอ่อนละโอย พระนางว่าสิลอง เสียงฟ้าบ่มีฮ้อง จูกกะบ่นบุรัก กะเงียบดีนอนนิ่ง อันที่จริงคือร่างขาว ปะนางมะม่วง นางสำรวมสติของกรรมฐานอันไหว กะบองไต่ดอกสองแสง มองไปใส่กะบ่เจง ป่าปายเกียงลมตี คือจะมีคนเกาะป้องตะวันตะไลข้าง ดวงจิตตั้งประวังลา เป็นเวลาดึกดื่น ตาบ่มืนหลับขับข่าย ข้าวน้อยประกึด ฝันว่านางถูกสร้าง วิ่งไล่ใจหาย แล่นหนีตาย ปัดมีใจร่างกายตะมินหมอ มาจับคอปะนางไว้ ตัวกระจายเลยห่วง เบิ่งกายาตนต่อ หูตาฟ้าแล และแข็ง คือดามดอกยากมัน มาสินังยังยานวอนอันขอชีวิต มันบ่ใคร่กำปีต่อมาสิพอดี มือมันมีพระแสงกา จอตาตั้งสองลูก ผู้ก็มือแล้วได้ ใจน้อยแล่นหนี ฝันแต่เพียงดอกสำนี สะดุ้งตื่นตนลุก คันสิปลุกกุมาร ย้านบ่มีทั้งแก่ ลุกไปแก่หาไฟละมาเป่า จุดกระบองปองขี้เถ้า กว่าว่าไฟสิลุกได้ ใจเต้นสะเมลคิก ถ้านาอยู่นิ่งบ่ไปบอกคนใด กว่าจะมีเวรภัยไล่นำจำจอบ ย่อขอทางตะวันเยี่ยม เตรียมตัวทั้งยานสั้น ขณะนั้นดวงจันทร์คือปรากฏจังสาว ดอนเป่าจอกฮอน ใจมาสีดอกเก่ง ลมวอนหยุดเสียง ตาตำเลียงบุรัก ลูกล้นสองน้อย คันสิก้อยใจเอิ้น เอาไปนำพอเป็นหมู่ ก็ย้านลูกทั้งกู ตื่นตระหนกออกมอง ปานางน้อยก็ยอง แต่นางปัดปากหองกองเตียนมาเนา ไผสิทายเบาใจเรื่องความฝันหลาย เป็นหรือตายเพื่อพี่ ภาษามีสิริกลัว จักปานนี้หรือสัว มาสินั่งโม โอสุได้ยัง ตึงสมผู้อาย เสด็จเพียงยังหู ขอประตูสามทิศ กราบจุลิสงัดนิ่ง เสียงติงตัวของอาย มาสินั่งฟังอยู่ มาสินั่งฟังดู ปองย่านพระเพียง พนมไหว้ แล้วกล่าวจาโดนา เทียบเรา น้อง น้อง พระเจ้าพี่ เปิดประตูให้หม่อมฉันแด่พระเจ้าพี่ บัดนี้ พร้อมเมื่อเสียงต้อยตอง ประตูสองทวันเตียน ลัดสีเพียน ฟังไปเอิ้นว่าไผดอกลือนาน เทพเทวัน ลืออินฟ้า เคาะประตูอยู่นี่ น้ำเดิกเดินคืนเมือค่ำ มาทำหยังละจังสิ มาสิติหรือว่าเพียมนะ เคาะประตูกำนานละ เคาะประตูกำนี้ พระองค์ที่กระใจคักทราบประจักษ์ว่าเมียแพง ได้ย่างแยงมากวม เจ้าบอกว่ากำต้องนะ ผิดของหรือใด ว่าอายพวกเทพเทวามวลลุกขาป่าไม้สิหัวลอ แนบเปียงมัดเสียงเนอ หรือเจ้าเกิดเหตุเรื่อง เครื่องคุณวันแนวใด ผิดวินัยของธรรม แม่นบ่จำหรือใดว่านะ เรื่องกามาเฮาเศร้าศีล สัญญากันแต่วันแรก เจ้าสิแยกบ่ได้ ขันบ่ได้ สันบ่ลามนะ จั่งด่วนมานั้นดี มันสิ โอ้ย น้อมเดิม มัดสีเอ้ย ดึกดื่นเที่ยงคืนค่ำมืดเปิดตา ยามวิกลวิการจั่งซี้ แม่นเจ้ามาหาผี แม่นเจ้ามีเรื่องอันใดล่ะมัดสี ประทานโทษเถิดพี่เจ้า หยุดกล่าวคำเป็นไป ใช่ว่านางลืมคำแต่อย่างใดทางนั้น มัดสีนางฝันร้ายเป็นหรือตายบ่ฮู้เงื่อน ใช่ว่านางใจเปลี่ยนวนเวียนกามเกือกลัวหมองมัวแต่อย่างใด ที่หม่อมฉันมาหาพระเจ้าพี่ยามดึกดื่นเที่ยงคืนย้อนความฝันบ่ดีซั่นดอกพระเจ้าพี่ อยากให้พระเจ้าพี่ทำนายความฝันให้หม่อมฉันแน่พระเจ้าพี่ เจ้าฝันว่าจั่งใดเว้าสู่พี่ฟังเบิ่งแจ้งๆ เบิ่งกะดูมัดสี ฝันว่าชายหนึ่งได้กายกำดำทมิฬมากำคอจอตาพาแจไทยนอง จิได้มีคำของกังขาบ่ฮู้ท่า เชิญพระองค์พี่สัตถาไขปัญหาบอกน้องด้วยสิซวยแท้หรือแง่ใด หรือมัดสีนี่สิได้ตายจากบุตรรักปอกประจักษ์เสียทีอย่าได้มีอำมึง เป็นหรือตายนางขอเพิ่งสามีโกแก่ซอย สิว่าแม่นนางซวยหรือสิเกิดเหตุร้าย ภาวนาให้กล่าวจ๋าจั่งซั่นล่ะพระเจ้าพี่ โอ้ คือว่าเดี๋ยวนี้นั่นพระนางนี่เกิดฝันร้าย ว่ามีชายหนึ่งนั่นมากำคอจอตาพาใจพระนางน้องว่าติมัดสี พระเจ้าข้า ฝันว่าจั่งซั่นแล้วเจ้าก็เลยย้านสติมัดสี จั่งซั่นล่ะพระเจ้าพี่ เอาคันจั่งซั่นเพื่อความสบายจิตสบายใจ พี่สิเว้า พี่สิทำนาย พี่สิอธิบายสู่ฟังให้เจ้าตั้งใจฟังเด้อมัดสีเด้อ พระเจ้าข้า บัดนี้นะ ผู้ที่สัตว์เจ้าเวสสันดรกะฤๅษี ฮู้ว่าสองคันบุตตา ฮู้ว่าสองกะบุตรี สิพากพลอยผู้เปลี่ยนเลี้ยง เป็นพ่อกำนำมา เอ้ย เวนเวียนมาฮอด สองยอดแก้วสิไลข้างห่างหนีเด้อ ขอว่าพระหำแล้ว คะนิ่งปองบาลามี คิดตอมโพธิญาณ ศาสตร์สิมาภายนามนะ คันเลอสิถามนายให้ พระจอมนางน้อยเห็นรูปมาดสีจิตสร้อยเศร้า สิตามวิ่งว่าเล่นนำเนอ พระจึงทำนายให้มัดสีนางไปทางไม้ว่ามัดสีเอ้ย คำโบราณเพิ่นว่าไว้นะ ว่าเก้าสวย 10 สวยกำบ่ทอสวยกำใบแขม คันเก้าแหลม 10 แหลมบ่ทอแหลมใบขอมเออ คันเก้าเหล่าเนาะ 10 เหล่าบ่ทอเหล่าเดือน ยี่กะเดือนเจียง มัดสีเอ้ย คันเก้าเสียง 10 เสียงบ่ทอเสียงแมงงวงนะ คันเก้ากวางเนาะ 10 กวางบ่ทอกวางกลางดง คันเก้าทรง 10 ทรงบ่ทอทรงกสิณสร้างนะ พันเก่า สร้างสิบสร้างบ่ท้อสร้างอีก เอราวัณละมัดสีเอ้ย คันเก่าฝันเนาะสิฝันบ่ท้อมัดสีฝันดอกขึ้นนี่นะ มัดสีฝันคืนนี้ เป็นฝันดีกะโดยชอบ เคราะห์บ่ต้องเข็นหายกะบ่มีเด้อ ให้นางคืนเนาะไปห้องศาลาทอง หาลูกอ่อนกันหาสาลีนอน ตื่นขึ้นมาบ่เห็นเจ้าสิเฮให้ว่าหำหามนะ คันแม่นแสงอรุณแจ้ง แสงทองมื้อใหม่ มัดสีเอ้ย ให้พานางเข้าป่าหาหมากไม้ กะมาไหว้นะ สายเสวยนั้นลันนา มันสี น้อมเด้อ หมายความว่ามัดสีฝันคืนนี้ บ่มีเหตุมีลางหยังว่าติพระเจ้าพี่ จั่งซั่นละมัดสีเอ้ย พระเจ้าพี่บ่ได้ตั๋วหม่อมฉันบ่ พระเจ้าข้า หม่อมฉันคือตกมกตกใจเป็นตาย้านแท้ละพระเจ้าข้า มัดสีเอ้ย บ่ต้องย้านดอกหล่า เพิ่นว่าเก้าฝันสิบฝันบ่ท่อมัดสีฝันคืนนี้ ที่มัดสีฝันคืนนี้เป็นฝันดีโดยชอบ เคราะห์บ่ต้องเข็นให้กะบ่มีตั๋วหล่ามัดสี พระเจ้าพี่ หากว่าพระเจ้าพี่ทำนายความฝันให้หม่อมฉันแล้ว อื่นเช้าฮู้แจ้งหูแจ้งตามา สิเอากัณหาชาลีมาฝากไว้นำพระเจ้าพี่ หม่อมฉันก็สิไปเก็บผลหมากรากไม้ตามปกติ เพราะฉะนั้นแล้วพระเจ้าพี่ ฝากกัณหาชาลีกับแน่เด้อพระเจ้าพี่ จั่งซั่นละหล่ามัดสี คันแม่นตื่นเช้ามาเมื่อแจ้งหูแจ้งตาใส ให้เจ้านี่เอาสองกัณหาชาลีมาฝากไว้กับพี่ก็ได้เด้อหล่ามัดสีเด้อ ไปซะไป นี่ ฟังเอาตอนศรัทธาไทยพวกแม่ใหญ่ เว้าไปหลายปานแนงกว้าง ในเรื่องเทศนา เรื่องมาสีหาบกะสา จันบ่ว่าไปไกล สิปราศรัยโยมฟัง บ่อนมาสีสิไกลบ้าน สุขสำราญกับบุตรน้อย ในอาสมของพระเวส เหตุมันมีนางลุกขึ้น คืนนี้แปลกพระทัย พอเมื่อใกล้สิแจ้ง พระอาทิตย์บังภู นางมองดูสองเกลือ ลูกตนนั้นนี่งาม คำดูคิงสองลา อำคาเอ้ย แม่สิจักสิไปหาหมากไม้ มาไว้ลูกกิน ขัวได้คันดอกกินกิน มาสอดใส่ใส่กระเซ้า มือขวาสองเกลือ มาดูดนมดมแก้ม ตายแล้วเนี่ยไปตามใจ ใส่ห้องแดดปะซอง ชาลีเอ้ยนี่แล้ว ให้ดูน้องแน่แม่เด้อ ทางชาลีปัดว่า ข้าลาเป็นความจริง น้องเป็นหญิงบ่ไล่ไป แม่เอ้ยไปแม่ อาทิตย์จวนแก่ไก่ บังสุมิให้แม่เต้า ให้แม่ฟ้ารีบร้อน ไปตอนอย่าอยู่นะ ก่อนสิออกจากบ้าน นางมุ่งสู่หาสมหวัง เสี่ยวตองเกลือ ไปฝากโพธิญาณไว้ น้องเขาบุตราไว้กับพี่ เบิ่งให้ดีเด้อลูกน้อย อย่าปาเทียมดอกปอยเลย พอมานางสังแล้ว สิเข้าป่าปะนาดอน คอนกระเซอแสวงเรื่องเล่มหลอน ลางสงวนมีหลายเรื่อง ขาดเครื่องมีหลายอย่าง กะตามันหลุดเทียม ทั้งลงดาวด้านดง น่าคิดบ่แล้วนำตั้งแต่ดอกความฝันเด้โน แสวงหาหัวมันละปองเหลียวดอกขึ้นบ่านำ นางก็เหลียวไปตามใจ เครือไหวประกองแข้ง เลือดแดงแดงไหลอาบเสียน มาสิห้องปองอู วายที่มาสิเจ้า ปาลูกเต้า วายอาสม ไปหาเก็บหมากไม้ เอามาไว้ถ้าใส่เพล เอามาไว้ถ้าใส่เพล ตอนเช้าสายจั่งหัน มาแลกอยขูดเอามา นางน้อยเดินคนเดียว นายไพเขียวเพื่อนบ่มี นายไพเขียวเพื่อนบ่มี โอ้ย นางมาสิเดินดานำ เดินคนเดียวโดดเดี่ยว เดินคนเดียวพาลูกน้อย ใจซื่นสั่นละสวงเอ้ย ฝูงหมู่กาก็ตัวงองามจากไข่เด้นุ้ย เป็นผู้หญิงจะเดินไปผู้เดียวแต่เนื่อย บ่อนที่เคยพันพ้อยออยู่ อยู่กลางป่าเอ้ย ฝูงหมู่พวกมากว่าลิงนั่นแหละของกิน อยู่ติกาก่อนไหว้ นางมาสิวนีก่อน เอาละน้อน้อ ส่ำนี้พวนคอย สิอวยก่อนนา สาธุ โอ้ย น้อง น้อง เสียงทองเบยเบิกฟ้า ยามแก่ดอกงายเงยหน้าผาเบยเผยสีหมอกเขาดอกไอกุม ละซุมปากสีบินเสียว พามบิดแอวเลี้ยวอยู่นาง นึกวาดภาพความหลัง โอกาสดีเลิกใหญ่ อุดมยิ่งเสียดยาม ละสู่สักกูยิ้มยามยาม พายเอายามถงเปีย เดินสูงเสียคือคนเมา เข้าสู่อาสมทาน ขอกุมารสองหลัง ละคืนเคหาเป็นทาสสวง บ่พอข้าวเลยลัดลวง ถึงกว้างเสียนพระเวทเจ้า ผู้เนาข้างดอกโยภาย ในตอนนั้นกล่าวถึงองค์พระเวทเจ้า ฟังสำเนาของพราหมณ์กล่าว ยังบ่อยู่ดีๆ สีหน้าหากเสื่อนบาน ว่าแล้วเอื้อนจาตอนสองสีว่าชาลีเอ้ย กันหาให้ด่วนมาไว้หอน พอกำ ำลังนอนเสียน เหล่าแหลมดอกแทงแง่ ลูกโลกีมันป่วนเป อนิจจังบ่เที่ยงแท้ จีรังมันกะพอกาม มายกพอข้ามน้ำ โอคะแห่งสงสาร มโนหวังพระนิพพาน บ่อนมันบ่มากลัว อย่าพากันไปหลี พอพระธรรมความดี กันเขียนปีไว้ทาน ลูกสองคนเป็นสะพานเกินไกล ขอให้พ่อด้วย รีบมาช่วยอย่าสูนั้น ละนายตอนนั้นเอิ้นต่อใดกะเลยจอย คอยไปโดนกะมิดเงียบ เรียบรอตามเขตกาย อาสมห้องซอกคำ กะบ่เห็นซองหล่อน จึงไปฟังสะเสีย บ่เห็นมีฮอยคนคันแล่นลงพอน้อย เห็นแต่ฮอยดอกคนคืน ยืนดูจนทราบเรื่อง สองกุมารต้องสุขเสียงฮอยบาทาบาดแก้ว จึงวอนเอิ้นกันเรียกหาง ว่าชาลีเอ๋ย ลูกหลาน กุมารกันหานาถ ผู้ฉลาดพอเอิ้น อย่าเพื่อนเล่นกันซ่อนตัว พอได้ทราบตลอดทั่ว อย่ามัวเกียงอาสา ตัดคาถาเรียกบุตตา กันจมลงสามครั้ง ว่าเอหิปุตตาปิยะมะมะ สามทีแล้วใบบัวกะไขเปิด สองประเสริฐลูกเจ้าขึ้นมาเว้ากับจุลี อุ้มพระเวทกะจังสี คิดให้ทีอย่าเก่งขาม ตามพ่อไปอาสม อย่าจมเลยจงเฉยนิ่ง เมื่อนั้นโพธิญาณไทย หาไทยบ้านบ่มองมน จับแขนลูกสองคน รวมใส่กันด้วยข้างซ้าย ขันมือขวาหยาดน้ำลิน ตัดสินใจตลอดเสียน บ่ให้หินทางความรัก เสือกผูกแขนเอาสองลาให้แก่พราหมณ์ดอกคนหาย ก้าวถึงพราหมณ์จับเอาได้สองกุมารสิจากคาย นี่แม่นกุมารไป ขอคุณโยมทราบด้วยเวลาสวยคันหมอมา ผัวได้ค้อนกะนำฆ่า ลูกพระเวสทรงศีล จนว่าวินวิงเวียนกันเลือดไหลไข้ย้อย กูแฮงอ่อยคือแฮงหาย ตีไอ้ไตสะได้ว่า ละพราหมณ์ทั้งปล่อยดอกทั้งดา ลากสองลาเข้าป่าใหม่ ฟังเสียงไห้ว่าสัวเซว เอิ้นหาแม่แล้วกะแล้ว เอิ้นหาพ่อแล้วกะแล้ว พ่อบ่เอวกะนิ่งน้ำกำอีหยังชาลี ได้เก้าจากันกับน้อง เวลาพราหมณ์ตีน้อง กันหากันเลือดสาด ชาลีรับบาดเสีย ขันแทนน้องเกือบแม่นตาย พราหมณ์โง่ตีผู้เปลี่ยนไอ้ กันหาเลียนไปลาบ ชาลีจับแขนนาง ให้พี่ตายซะดีนาง ละพราหมณ์ว่าสองกุมารทา จับขึ้นมาแล้วก่อนนำ องค์พระเวสทรงธรรมเห็นพราหมณ์ตีบ่วางเวร จังเป็นแท้ดอกคิดไป เหล่านี้เป็นเสื้อสัตว์ไทย พญาใหญ่ดอกของเมือง มันบ่เกรงใจกลัวเดชกูกันพอดำ จะพากันสิตำข้าพ ความมานะให้ลดชั่ว คิดว่าลูกของตัวขาดสิทธิเรียบร้อยแล้ว ตามแท้ดอกซ่างเขา ละพราหมณ์สู่โศกเปรตเป่า บ่ได้เล่านำไผ ทำตามใจตนเอง บ่นึกกลัวกรรมต้อง ละโยมทั้งผองอยู่ในนี้ มีศรัทธาหรือไม่น้อง หรือเบิดเกลี้ยงแล้วบ่ เหรียญสลึงบาทแบง ขอเชิญเจ้าได้แต่งทาน ฉันขอเชิญทุกท่านได้แจกหว่านตามใจ ไทยกุมารสองหลานละวางพราหมณ์ตีขา แม่บ่ เจ้าว่าตะลิโตนสองกัณหาชาลีแน่ตี มาไทยบาดค้อนจ้อนบาดแส พราหมณ์ไว้บ่ให้ตีนี่เป็นหยัง พราหมณ์สิฆ่าสิตีตายตินี่ ละโยมทั้งผองอยู่ในนี้ มีศรัทธาหรือไม่น้อม หรือเบิดเกลี้ยงแล้วบ่ เหรียญสลึงบาทแบง ขอเชิญเจ้าได้แต่งทาน ฉันขอเชิญทุกท่านได้แจกหว่านตามใจ ไทยกุมารสองหลานละวางพราหมณ์ตีขา โปรดอีดูหลานลา เข้าช่วยกันบ้าง อย่าให้ลากให้แก่ ตีต่อตาต่อหน้าไหลหน้าเจ้าหมู่กะโยม ว่าจั่งใดล่ะพวกเจ้า คือบ่ปากละพอคำมาทำทานสาธิบ่อนที่ดีควรรู้ บุญสิสู้กะโยมเจ้า มาเอารีบมาไถ่ รอไปโดนกะบ่ได้ สิไถ่ถิ่มก่อนละเด้ ละพอแต่พราหมณ์ดงดาน กันถึงด่านหิมพานต์เลยทะยานขึ้นเทิงบน เอาอู้แขนเทิงกกไม้ มันว่าสูอย่าพากันไห้ เสือในไผสิฆ่าโพล ปล่อยหลานน้อยสองคน ให้นั่งคอยอยู่ข้างใต้ มันกลกองคันเน่งนอน กุมารโกกะลบถอนตลอดฮอดกุมารปาย สาธยายมาจนจบละวางพราหมณ์นอนข้าง มีคาถา 101 พระคาถานิธิตาจบถึงนี้ อิตาพราหมณ์กันนอนป่า ถึงเวลากันม่วนแล้ว ให้ที่ของ อ้าว จบลงในกัณฑ์กุมารต้นกุมารปลาย อันประดับประดาไปด้วย 101 พระคาถา บัดนี้ต่อจากนี้ไปมาขึ้นในกัณฑ์ที่เก้า คือกัณฑ์บัดซี โอ้ย กินข้าวเพลขึ้นมาแล้วบ่คือเก่า ว่าเสียงไม่แม่ ฮ้องยากบืนยาก มาย้อนกล่าวถึงพระนางมัทรี ผู้เพิ่นเข้าป่าคีรีวงกตหาเก็บผลผลาหมากไม้ บัดนี้เพิ่นก็สิได้กลับคืนมาสู่อาศรม บัดนี้ขอนิมนต์มัทรี บัดนี้พอมาสู่เนตรยาย ตะวันบ่ายใกล้ 3 โมง สัตว์ในดงดอยผากะตาหังหมดเกลี้ยง ฝูงหมู่โกกาเอียง ยังกันเป็นคู่คู่กับน้องเอิญและเตอน้องเพื่อนฝูง บางของข้าเด้อได้คู่ มวลหมู่ผู้ป่า กับคือนางเพื่อป่าส่งมาต่อนำ ทินนครจวนใกล้อาสะดงลงตำ เมฆสีดำมองหน้าผาเบื้องไฟบ่อนำ เปรียบเบิ่งแล้วคือกิเลสของมนุษย์ มันเอามาคอยฉุด หมู่เฮาเมาบาป เมาตัณหาคอยจอง อวิชชาคอยจอง กรรมเวรเป็นผู้กอง เอายุ่งยากกระจาย ตั้งแต่ผู้น้อเพิ่นได้บรรลุอริยมรรคมตาธรรม จากกงกำลออรหันตแล้ว บ่เวียนตายเวียนเกิด ตัดภพชาติขาดสิ้นแนวนาน จังแม่นข้าวนั้นก็ถึงเวียกตายมาที่นานาพนำ วนอยู่ในดงดอนโลดบ่มีแนวใด อาทิตย์จั่วลงกายตัวเด่นเอ้ย ดอกมองมี ได้พออยู่พอกิน มาสิกับเต้าโคง ทั้งฝ่าวว่ายางไว้ ทั้งอย่าลูกน้อยอาย ว่าเดียวอยากกินนม ไปอินพรมบันดล ป้องเป็นตอง มาตันทางปะนังไหว มาคาไล เต้นกระยุก สูงสิโคบคาบเกี่ยว มาสิลาให้มีมนต์ สามเสด็จลัดต่อในระหว่างทางกราบ ตรงบนนามาที่กราบ เต้าหูขึ้นโคง ขันนังมาถึงหอม ข้าวหอมหอมเป็นหอมหอม ฝูงหมู่เสือคงเกี่ยว ตันตอนด้านดง ฟังเสียงโป่งปังเตน ตันตั้งปากตอง ฟังเสียงตื่นตื่นนอง ดังกองกูเขนำ อันนี้หากเป็นวิสุกรรมเจ้า เทวบุตรกับเพศ ใหญ่พระเวทเจ้า อันแก้วลูกโตนำ ข้างในแม่นเสือเหลือง โคงข้างตันต้น เสือมันทำกะน้องกา กำนนเลียปาก ตันป้องทาง ตั้งเขาหอมเขา ย่ำมาสมตะเหล่าน้อย มาเห็นยานสั้นใจสบาน ตั้งอายำของ บัดนี้วิสุกรรมเจ้า เทวบุตรก็เลยพาน นางกะยัวละหยาดใหญ่ เกือบถึงห้องปองสลาม เลยเวลาแล่นมาดอกก้อยต่อนำ อกนางงอนเป็นตายเอ้ย ดอกตูสัน เลยละเอ่ยลูกน้อย ต้องลาว่าแม่มาเอ้ย นางเลยว่ากันนาชาลีเอ้ย ลูกแก้วนกกงมี แม่กลับมาถึงแล้ว ลูกคำแก้วไปอยู่ไส ตั้งแต่ก่อนแม่กลับมา เจ้ายังเล่นมาใส่ แม่กลับมาจากหาหมากไม้ บุตราน้อยไปอยู่ไส บัดนี้สองแก่นไทย สิไปลีอยู่ไส เชิญเจ้ามากินแหว หัวมันแก้วเอ้ย อันที่แม่เด้อเจ้าคุณ เชิญมากินผลมากมาย มันดอนแม่คนมาเอ้ย เ เชิญกันนาลา จารีพร้อมพราหมณ์อันมารุอ่อนน้อย สองเจ้าอย่าอยู่นาน บ่อนแถวนี้ลูกเคยมาเที่ยวเล่น แคมดอนป่าไม้ไล่ ลูกเคยมาเก็บหมากไม้ แถวนี้อยู่ทุกวัน แต่สำหรับมื้อดอกนี้นั้น ก็เลยเป่าบ่มีเสียง แนวบ่เคยปานพบมาจังหลอนเห็นปอ นึกว่าบุตรตาลา มาตามทรงหลอกเมียคำเอ้ย ตานังแลบุญปี มือสี ภูมิเล็บแมว ภูมิใดๆ แม่กะหมดแล้ว เป็นปะบ่ปรากฏ มโนนายเทิงฟูด ดังสิบปีตะไลมาง วางทั้งเสียมและกะสา ไปยืนเซา เอิ้นลูกว่า กันหา ชะลีลูกหลาน แม่กลับมาแล้ว เจ้าไปอยู่ไสลูก กันนาจาลีเอ้ย มาแม่ มาแม่ เจ้ามาฮอดแล้ว อามาคนพลา เจ้าอย่ามัวเมาเล่น เถิงบักวินมักวาบ เต็มกะเสือเถิงกะตางคำเอ้ย เฮหมากเฟืองเฟ้ยและหมากวา หน่วยหมากแงวยามแลง หน่วยใดดีแม่กะแปงปิดขัวนำ คันหน่วยใดสมควร แบ่งไว้ถ้าคันลูกก่อน น้ำนมแม่หาอยู่จนจน ต้องเบิ่งคิงบ่ลุง คันว่านมถึงเต้า กันนาหลายด่วนมา นางบ่ฮู้ว่าลา สอนพามจวง นางกะงมเงาหา ป่าดงตั้งหลายโค้ง แต่ว่าความจริงนั้น บางอ่อนสองอ่อน พระเวสสันดรแล้ว นางงมงัวอยู่พอเดียว เห็นว่าบ่กันได้เรื่อง จึงกลับเต้าไปอาสมไปต้นองค์โพธิญาณ กราบเรียนดอกเรียนว่า พอแต่มาถึงแล้ว นางจึงย่อมือขึ้น เหนือเศียรก้มกราบ นางนาฏน้อยมาสีเจ้า จึงกล่าวจาว่า พี่เอ๋ย อันว่าสองอ่อนน้อย ไปใส่เอ๋ย เอ็นเนบ แม่นผีหรือคันแน่บ่ คันสองหลาน ไปอยู่ใส่นา เกียบเรา โอ้ย น้อง น้อง พระเจ้าพี่ กันหาชาลีเอาไปใส่น้อ พระเจ้าพี่ มื้อนี้คือบ่เห็นมาแล่นมาลัดมาตอนพะน้องนางคือเก่าล่ะ พระเจ้าพี่ บัดนี้ พระเวทเย้ย ทำทะเลยนางมาดสิง ว่ามัดสีเอ้ย คำ สิ้นดีหน้าหัวเราะ เยาะยันขันแขว แนวว่าเธอมันเซอ เฮอเลอยามเข้าป่า ถึงเข้ามากะบ่มา ไผสิไปรำรู้ดูได้ตลอดวัน พระเวทเว้ากะจังสัน กะเพื่อผลในทางดีนะ คันสิเผยความมี บอกมัดเสวะท่านแล้ว แนวผู้หญิงแห่งใจน้อยกับยามหิวหล้าอ่อน นางสิตายสาก่อน โอกาสหมอจังสิแจ้ง จึงทำแกล้งประชดเมีย เศร้ามาดเสียง เจ้าอย่าเอื้อพี่เหม็นเบื่อตาสิ้นดอน อย่ามางอนลมก่อนดอกบนไปถามทวง คันนางห่วงคะนิงแท้สิแวนี้เอ้ย เฮ็ดหยังว่าผลหมากไม้ดาม ตาหาเอาใส่กะได้มันแท้มากหลาย พะนางเอ้ย เจ้านี่นอกใจอ้ายจึงบ่อยากปอลอ ไปถืกคำผู้ใดเหยาะนายมัดสีเป็นบา คันเนาปางพี่สิฆ่าประหารเอ้ย ให้มอยมิงสำนีหรือใจ ผู้หญิงแห่งคิดไปบัดแห่งหาย มันขายหน้าฮอดเผาผัวแม่ใหญ่เอ้ย ศาสตร์มัดขี้คิดเกิดสั่วเอาตัวเลขหนีไกล พี่สิดูทันเลอ ลูกลุ่นกระสองน้อยนะ หีบหนีไปประเดี๋ยวมวย ตาวฟันคอขาดมันบังอาจแล้วบ่แล้ว ยังมาแกล้งเช็ดน้ำตา มาดสีเอ้ย เหลือแฮงพี่นี่ตั้งนานละ มาพำบำเพ็ญศีล อาศัยกินว่านำเมีย บัดเมื่อจนดอกคนหายละ บ่อายคนพออยากหาย สงสารโตเมียบ่ลำ แม่ใหญ่เอ้ย ของกะจนดอกว่าคำ กลับคืนมาหาลูกน้อย สำมอยเอง เช็ดน้ำตานั้นลันนา มันเสีย โอ้ย น้อมเด้อ มาสิเกปันแสสุนิติฟาด ขาดบ่ตื่นได้นางเอ๋ย จากเว้นแต่อีหยัง พระเวทนายอยู่ปังปึง ตราสั่งคำแข็งจึงแถลงรายงาน มอบการไปจาเว้า ไปไปมัดซี่ เดี๋ยวยังมาเว้า เมาเมียว่าขี้ขาด อนุญาตจะว่าข้างมาสิ กามาลา ไปหาเล่นจนว่าค่ำยังค่อยง้อขึ้น หวังดีกันเลย คันหวังดีเรียนบ่มาค่ำปานนี้ดอก มัดซี่เอ้ย เด้อต้องเฮ็ดพี่เอ้ย เจตมาเสียเทิงดวงใจบ่ตายดอกนั้น ไปกลัวผู้ใดอยู่ในดงอยู่ในป่าจนว่าค่ำปานนี้ ไป ทุกทุกวันยังอยู่ได้นั้นบ่ได้เห็นลูก มื้อนี้กูบ่อนใดก็เงียบจ่อย ก่อยเอ็นจนเมื่อย ไปนำหาเอาลูกเจ้านั่น ละกลับมาถามคือกันเก แปลงวาดบ่สมโพธิอีเอ๋ย หยุดพลังแรงงานกับเพื่อปวงนวลไทย ให้รักษาบุตรไว้แต่นายเลยบ่มีเหลือ ว่าวแบบนี้พี่เครื่องสังมาสีกันแล้ว บ่จังอักพอมาดาปือ เบาอาตะเครื่องแล้ว คันอยู่ในเวียงในวังนี่ประหารพ่อละเด้ เบิ่งดูเถอะพี่ใหญ่ แต่ไกลจากดอกสีพี หาผู้ดีสิคือนางคันย่างตามสิมีบ่ โอ้ย มาจากเอิดผู้ดีก็เจ้าก็ได้ บ่เคยมีคันกัดคองอแงในกระดูก อีกลูกสั้นบ่จังหานกาว่าดังมา ละเว้าจังใดพี่บ่ตาเอื้อนอ่านเด้อจดหมาย เสือกินตายเด้อเดินเอ้ย ตาวคือเมืองเฮาเล ให้ก็ให้ผู้เดียวนั่นเด้อ ให้มันครบสู่องค์แน่เด้อ เสวาเฮาบ่เห็นแล้วคำเดียวเอ้ย เห็นว่าอ้อมคอกไว้ดีก็มีป้องเขาอยู่เด้อ ก่อนมาสิสิเข้าป่ายังได้กำจับไว้ว่าดูไอ้เจ้าทั่ว ละกลับมาแล้วพัดตูดเปื้อ แถมเอาเรื่องมาถมทับพี่เอ๋ย ละน้องขอเยียนยอมรับ ถ้าหากเป็นเจ้าคือเว้า เอาเลยเด้อ คันสายฟ้า ฟ้าลงมาให้ตายเอ้ย พี่อยู่ดงอยู่ป่า ตัวละนี้เด้อเตือนถาม กำตองให้แล ละกันนางเดียอยู่นานต ตั้งเคียงกับผัว บ่มัวเมาเดียวดาย ฮุ่งเจริญ ลุกขึ้นเกว ลองเบิ่งดู ชายกับหญิงใจไผแน่ เทวดาเอ้ย ให้เหลียวเบิ่ง ว่าไปคือจั่งอกที่ดับแตกหมาง บ่เห็นสนดอกเบือน โอ้ย เล่นเราหาลูกน้อย คอยเอิ้นกูกเอา ตำกับเอาเว้ยกัน สนั่นดงกงกวง พระจันทร์ดวงนภาฟ้า บุรพา 15 ค่ำ ดอยพัดเมฆสีดำ ลมมาบางมืดบ่าย มาเทตายได้อ่อนอี หาบ่อนใดกะเป่าแลง หลายแห่งดอกงู พวงต่ำตองหัวสุก เลือดไหลกันเด้งลาง บ่หัวซาซาซา ม้อยน้ำขี้ควาน ว่ามันดูบ่ได้ เฮียอยู่บ่เศร้า กันนาคาลีเอ้ย ไปอยู่ไสละน้องทาง ว่าแม่ลูกตกน้ำ แม่กะแล่นลง ว่าแม่ลูกตกโต แม่กะลงไปข้าน้ำ แม่กะไปหาหมอนวนเวียนตั้งหลายแห่ง ปองสงสัยลูกแกง คนหลอกหลอกลวง ข้างอาสมเขกวาง มาเสียลวงตามมา ปากกะว่ากำมากำเลี้ยงกะลงแล้ว หากฟังลังกูแล้ว หลายแนวเอ้ย ที่พ่อปาน ทรมานเด้อคักแท้เลยจองสองหา แม่ก็ฟ้าววิ่งเต้นฟ้าวแล่นตามมา ลงไปหนองท่าเลย แม่ก็เสียจะวางนาง เหลือเจ้าตายอยู่ในน้ำกระแสทานแม่น้ำยืน คือปอเป็นดังจอกอยู่น้ำ ผู้คืนให้แม่กิน ละแต่มาที่เลือกเป็นเข้าป่าบูด ถูกในขวางเมืองมนุษย์กำลังมา ดอกคุ้มตน กันนาคาลีเอ้ย เจ้าไปอยู่กันไสหนู เจ้าสิฮู้คันแน่บ่ แม่พร้อมเกิดเดือดร้อน สอนโอเสียง คันสินับเบิ่งเบื้อง ตั้งแต่มาสิหา เป็นเวลาบ่เกิน หมอกแวมย้อย แผ่สะใบจนว่าซอย ห้อยน้ำขี้ควานประมวลดูบ่ได้ เฮียอยู่บ่เศร้า ถึงเวลาขนุนเช้า วันใหม่ก็ยังงาม จนปัญญาเบิดเพียง วางเสียคันเสียเลว กลับมาทุนผัวแก้ว หลายแนวเอ้ย จึงเว้าว่า ละคนปีขา คนปีขา ลูกน้อยเอาไปแทง ชีว่าวคันใจใจ บ่ใส่คันหูฟัง นางมื่นเตือบ่ปากจา คันโพน้อย ละเลยสวอยวิลุม หมอลมเอ้ยสิเว้าจู โอ้ กุลาคันตอมตรูม วิสัญญีคันแม่นี้ เป็นลมลมว่าทางลม ว่าทางลม สี มัดสี พี่เว้าเล่นซื่อๆ เด้ล่ะ มัดสี สี เน่ นะ พระเวสเจ้า เห็นนาฏนางมัดสี วิสัญญีสลบตายกะต่อตาตรงหน้า ระเบิดปัญญาเงาวัง ปานดวงใจสิหลุดขาด ธาตุและขันธ์สิแตกหมางวางถิ่ม ทำกันแม่ใหญ่เอ้ยนะ ขาดลาดจับเมียงขานโจมใส่เผาตาก อาจสุดโสนน้องพระอาก ได้อาบลิ้นพำเบานะ ว่ามัดสี เอ้ย มาสร้างเป็นแท้หนอเจ้า กะเมียแพงของพี่หล่าเอ้ย อยู่นำกันดีๆ ตายจากสายจังสิ บ่มีหม่องปองสิไขนะ ตายกะมาตายอยู่ป่าไม้ อันดงใหญ่บ่เห็นหน นางเอ้ย ลูกสองคนกะหนีไกลดอก เฮ็ดจังใดเด่นลามนะ ภาวนาพี่สิสร้างต้องอับปางโดยแน่ นางเอ้ย โลกนี้ทุกมุมแก่หา ผู้ดีจังเจ้ากะตายแล้ว เกิดมา แสนพันปีเดิมป่าได้พันพบประสบเห็นละ ละยังบ่มีเหลือเด่น ดอกทอน้องคานไทย พาเดินไพพนมกว้าง ตีต่อยต่อยตำ เจ้าบ่จมพอคำ นำติดตามอ่อนตอน อ่อนตอนเครื่องห่อนกะบ่เคยนะ ปากจมว่าน้องเอ๋ย ให้เฝ้าเตือนเมินตา ลูกสองหลังพี่ทันไปกับเพื่อผลดอกไผ่ซอยนะ อันแต่นั้นพระจึงไปดูหน่อย คำเคียงยังอุ่นๆ หนักนุ่นเนื้อมัดซีนน้องยังบ่ตายนะ พระจึงบ่ายเอาน้ำในขันเคียงมาอมพล ปลุกลุกขึ้นมัดซีน้องจึงเต้าคืนนะ ขันมัดซีขึ้นมาแล้วสติดีคือเก่า แม่ใหญ่เอ้ย พระเวสเจ้าสิทำควรละ ม่วนมัวสิสู่ขวัญนางมัดสี ให้เจ้าหายโศกเศร้า กะโยมจะเอาว่าจั่งใดนะ ว่าจั่งใดล่ะแม่ใหญ่ ผู้นั่งอยู่แถวหลัง ไผยินดีนำสัน สิสู่ขวัญมัดสีลามนะ ณ บัดนี้ทุกคนมาในงานบริการเรียบร้อย เสร็จแล้วสิสู่ขวัญ พร้อมเมื่อจบครบถ้วน พราหมณ์กะเล่าประนมมือ ถือตำรามาดู ตั้งนะโมสามจบกะครบดีดาถ้วน พอสมควรกะเลยได้มหาชัยสิทธิเดช เสกสามจบมาลบตานพราหมณ์เฒ่าสิสู่ขวัญ ว่าสีสี สีสี มันนี่เป็นเมื่อสันวันดี วันดิถีอมตตันศอก ศอกอันนี้แม่นศอกใบจันทน์ ขันละอันนี้ก็แม่นขันไม้แก้ว ปุณณะตกแต่งแล้ว พอพราหมณ์ย่อมา พราหมณ์ดาวดา เมิดทุกสิ้นสร้างมาไม่มี มีน้ำมาขันและมาแก้ว ปุณณะตกแต่งแล้วปัจจุบันนะ ทรัพย์พระสันมีทุกสิ่ง สร้างมามีงัวควาย ผ้าสูตรขวัญและเส้นด้าย เฮ็ดเป็นฝ้ายผูกมัดสีมนะ ฝ้ายเส้นเดียวได้มาจากอากาศพระอินทาธิราชประทานมาสู่ขวัญน้อยนาฏลา พระนางน้องแม่มัดสีมนะ ว่ามาเด้อ ว่ามาเยิง ว่ามาเยิงขวัญเอ่ยนะ ว่ามาเยิงขวัญเอ่ย ขวัญเจ้าไปปลูกโพธิ์เป็นฮากาเดได้นี่ได้ขวัญละ เจ้าไปปลูกหมากเป็นใบ ขวัญเจ้าไปปลูกหัวคิงไข่เขียวอ่อน เขียวอ่อน ขอให้มาสาเดิม สาเดิมมื้อนี้วันนี้นะ ว่ามาเยอขวัญเอ่ย คันเจ้ามาฮอดไฮ่ อย่าได้สนก่อข้าเด้อนางเด้อ คันเจ้ามาฮอดนา อย่าได้สนก่อเขานะ มาฮอดเรา อย่าได้กลัวย้านเสือสิงห์ อย่าได้กลัวฝูงลิง ก็อยู่ดงดอนไม้ มาฮอดห้วย ให้เจ้าไก่ขวามา คันเจ้ามาฮอดนา ให้เจ้าไก่ขวาขวัญ ความบ่ดีบ่งาม เจ้าอย่าได้พ้อผ่าน สุขสำราญเถอะน้องมัดสีลาม จงเจริญนะ อันนี้มันกะเบิดเสียเสียงมัดสีกันบันตลอด พอดคาถามี 90 ทวนทวนสิยอมวนว่าเต้าลุงนั้นลันนาสันทา น้อมเด้อ จบลงในการมัดสีกันที่ 9 อันประดับประดาไปด้วย 90 พระคาถา เหลืออยู่สี่กัณฑ์บั้นท้าย บัดนี้พ่อใหญ่แม่ใหญ่ บัดนี้มาขึ้นในกัณฑ์ที่ 10 คือสักกะบัณฑ์ มีอยู่ 43 พระคาถา 90 ถ้วน เปิ้นเว้าบอกเล่ามาสี่กัณฑ์ คุณโยมเอ๋ย สักกะบัณฑ์ท่านมีอมัคควานแปลงร่าง ทำท่าทางคือพราหมณ์เฒ่า ผมเผ้าหน้าอดอยาก จอมนักปราชญ์เปิ้นมอบให้พระอินทร์ได้ส่งคืน เว้ากันอย่างตื้นๆ พระอินทร์ท่านลงเตือน ย้านความเพียรพระองค์พัง หามาซี่หนีข้าง หาแต่พราหมณ์มันได้ขอไปสิยุ่งใหญ่ จั่งขอบอกลูกไว้อย่าท่านให้ว่าแก่ไผ ผลที่สุดพระเวสได้ขอพรแปดประการ ข้อที่ 1 ขอให้องค์บรมเมตตาให้คืนบ้าน 2 สงสารผู้กำข้องถูกจำจองให้ปลดปล่อย 3 ให้ได้ซอยผู้ยากไร้ให้เขาได้ว่าอยู่เย็น ข้อที่ 4 ให้ห่างเว้นอำนาจเด่นกฤษณา ให้พอใจภรรยามิงมาซี่คนเข้า ข้อ 5 สององค์เหง้าคือกันหาชาลีราช ให้ได้ครองปราสาทสั้นวัดสายังว่าอยู่ยืน ข้อที่ 6 ให้ฝนตกสู่พื้นเป็นแก้วกิ่งเกตประการ ประชาบาลพอเพียงบ่ขาดเขินเงินใช้ ข้อ 7 ในพระคลังล้วนของทั้งมวลให้มีมาก ข้อ 8 หากว่ามวยให้เมือฟ้าสู่สวรรค์ ต่อจากนั้นได้มาเกิดเป็นคน สำเร็จผลโพธิญาณสู่สถานนิพพานแก้ว สักกะบัณฑ์ก็เลยจบ 43 คาถาตาน เมธีจารย์คงสิรู้ ผู้เคยดูลำพระเวส จารย์ทองเพชรเฮ็ดไว้ พอได้ดอกเงื่อนไข ข้างหน้าใส่มหาราชคติ จนไปถึงนครกันให้ท่วงทันกันฮ้อน คืนพราหมณ์นอนเทิงไม้โพธิ์ไส้ข้างงา เทวดาอยู่ฟ้ากุณาเลี้ยงโผดผาย คอยพิทักษ์สองน้องอ้ายชาลีพี่กันหา แปลงเป็นเวสสันตาแม่มัตสีนวลเนื้อ หมดราตรีกุนเกื้อให้หายเพลียเจ็บปวด นวดห้อยหนามลบบาดแสที่พราหมณ์เฒ่าได้เฆ็่นตี คืนนั้นพระเจ้าที่สีพิราชสญชัย อินทาไปเนรมิตเกิดฝันบ่คือเขา ฝันว่าชายชราเฒ่าเอาดอกบัวมาย่อยืน ดอกหนึ่งบานสดชื่น ดอกหนึ่งจุ่มยังบ่อาใสจ้าสะอาดสี ทรงสุบินส่ำนี้ก็เลยตื่นมื่นผาผักเชิญหนมาไทยตักสิเสี่ยงดูจั่งใดบ้าง พยากรณ์หนอ้างบ่มีลางสิโชคใหญ่ บอกว่าญาติทางไกลสิขึ้นมาพบหน้าสญชัยเจ้าเบิกบาน บัดนี้ย้อนก้าวต้านพราหมณ์หยาบสู้โศกลงจากกกสาขาสว่างตายามเช้า เทพรักษาสองเหง้ากะหายหนีคืนที เฒ่าจุงอ่อนสองสีจอละลีฟังฮ้อนขึ้นเมือตอนอมิตตา มัคคาเที่ยวข้างหน้าเป็นสองแยกวางวิถี เส้นหนึ่งไปสีพี เส้นหนึ่งไปกะลึงแคว้น พราหมณ์มันแหงนดูฟ้าหลงมัคคาบ่ตองที ฟ้าวจุงอ่อนสองสีเวียนจนตอกใหญ่น้อยจนถึงหน้าวางแทนลง กรุงสญชัยเอกองค์นั่งอยู่ประเกยทอง มองเห็นหลานสองคนนึกจะหงนใจวุ่น สั่งเขามานำเฝ้าแม่นหลานเล่าหรือไผแหน่ เขาจุดลากพราหมณ์แก่ขึ้นถวายพระบาทเจ้ากับทั้งเหง้าอ่อนหลาน พระองค์ทราบทุกด้านหลานเล่าความเป็นไป ตกลงใจกับสู้โศกไทยเอาสองหลานน้อย ท้าวชาลีพันตำลึงทองกันหาทอง 700 พลอยนิลข้าทาสมอบปราสาทเก้าชั้นให้พราหมณ์เฒ่าได้พักเซา แล้วจึงเลี้ยงท่านเฒ่าตามเล่าความประสงค์ สู่ขวัญองค์สองหลานม่วนสนวนละงมเอา อิตาพราหมณ์กินข้าวกินบ่เซาเลยท้องแตก แดกบ่จักอิ่มท้องเลยตายซ้ำว่าส่วงหนำ ส่วนว่านางอมิตตาหน้างำฮู้ข่าวว่าพราหมณ์ตาย เกิดละอายบ่มารับสิ่งของทองก่อน กรุงสญชัยฮ้นฮ้อนถึงสันดอนคันลูกอ่อน เตรียมออกจากพระนครมีพลม้าและช้างไปเข้าดอกแห่แหน ตัดเข้าไปสู่แคว้นแดนด่านวงกต ดูตะการงามงดอารามตางามฟ้า 69 พระคาถาตามประชาบันจบกันสมัยใหม่ เสียเวลาคันสิไลกุลชโลหมู่สร้างอภัยบางด่วนจี สักคติเคลื่อนจากที่สีพีเขตเชตุดร พลนิกร 12 โขระหว่างเพนีอ้าง ข้างหน้าแม่นพลช้างตามมาแม่นม้าแล่น ราชรถพอแสนปวงประชาพวกพ้องเดินย่องระเบียบดี 3 เดือนตกฮอดที่ถึงที่กันวงกต เสียงชโยลั่นทดสนั่นเนืองดังก้อง พระเวสพามัตสีน้องนวลนางไปลี้สอน บ่ทราบว่าชาวนครกลัวแต่ศึกต่างหน้าสิมาปล้นให้มนศีล พระองค์ทราบตลอดสิ้นอินประสาทพระพรชัย มิใช่ไทยศัตรูหากแม่นพลแสนล้าน กรุงสญชัยจาต้าน สองหลานพร้อมย่า เกิดสังเวชโศกา หกกษัตริย์พบพ้อกันแล้วกะโศกตม วิสัญญีท้าวล้มปะโลมกอดกันสนิท สุรเสียงหายมิด หมู่ประชาทั้งค่าย เสียใจหลายเห็นกันแล้วสลบตายปันผักลวก พวกบ่ตายแม้แต่น้อยหาได้กะบ่มี ช้างและม้าจังซี้และสัตว์อยู่ในภัย เกิดเสียใจคือกัน ท้าวกษัตริย์แด่ล้ม แทนบรรทมพระอินทร์เจ้า ปานไฟเผากันฮ้อนแฮง เล็งลงมาพบเข้า พระอินทร์เจ้าบ่อาจทน จึงแฝงฤทธิ์มาเป่าพ่น เป็นฝนห่ามาขจัด ชื่อว่าฝนโบกขรพรรษ เม็ดสีแดงมาสรงล้าง หกกษัตริย์ก็หายส่างจากความตอมแล้วสดชื่น พากันตื่นลุกฟื้น พหลล้อมต่าวคืน กรุงสญชัยไห้สะอื้น บ่เว้าอื่นกับบุตตา ให้เสนามนตรีไปกล่าวเชิญสามครั้ง ผ้าไหมลังที่ควรค่าให้บุตตาได้สึกเพศ พระเวทรับพระขอสงสารแก้วพ่อแม่คิง นางมัทสีกะบ่นิ่งคะนิงลูกทั้งสอง ตกลงคืนปางทองสิห่างไกลสินสร้อย สาคติกะจบจ้อย 36 คาถาอ้อย ฝอยเกินควรกะบ่ได้ นครไล่จนมา เอาจบลงสามกัณฑ์แล้ว สักกะบัน มหาราชสักกะติ บัดนี้มาขึ้นในกัณฑ์สุดท้าย คือกัณฑ์นคร พร้อมกับกัณฑ์ฉลองปริวรรตชาติ บัดนี้พ่อใหญ่แม่ใหญ่ เพิ่นว่า คันผู้ใดมาฟังเทศน์ฟังธรรมมหาชาติเวสสันดรชาดก จนว่าจบครบ 13 กัณฑ์พันพระคาถาในมื้อหนึ่งวันเดียว ก็สิได้พ้อศาสนาของพระศรีอริยเมตไตร ที่สิมาตรัสรู้อยู่ในภายภาคหน้า พ่อใหญ่แม่ใหญ่บ้านศรีอรุณหรือบ้านใกล้บ้านไกลก็ตามมาฟังเทศน์ฟังธรรมมหาชาติเวสสันดรมื้อนี้ ปรารถนาอยากพ้อหน้าพระศรีอริยเมตไตร หรือปรารถนาสิ่งหนึ่งประการใด ใกล้สมความมุ่งมาดปรารถนาเบิด สุผู้สุคนเด้ออีพ่ออีแม่เด้อ เอามาฟังกัณฑ์นครกัณฑ์สุดท้าย บัดนี้พ่อใหญ่แม่ใหญ่ ทศพลกัณฑ์ต้น หิมพานต์กัณฑ์ต่อ ทานขันธ์ลิงจ่อ นำมาเว้าขันสู่ฟัง วรรณพระเวทผ่านพ้น จนกระทั่งกัณฑ์สู่โศก กัณฑ์ที่หกจุลพล ระหว่างพราหมณ์ห้าคน มหาพลกะจาแล้ว แนวเขาลำเนาป่า กัณฑ์ที่เจ็ดกะได้ว่า กัณฑ์ที่แปดกะได้เว้า กัณฑ์ที่เก้าขันหมอกาย กัณฑ์ที่ 10 ตกเขตข่าย กำไฟพระอินทานำมาจาจนเบิด บ่จงยังขังไว้ กัณฑ์ 11 กะเผยให้ เปลี่ยนเสียงไฟดอกไตรซอง กัณฑ์ 12 กะได้เอิ้นเชิญเจ้าดอกเต้าคืน คนกะแตกอยู่วื่นวื่น สมเสือนยินสะอ่อน ตกมาถึงกัณฑ์นคร ได้นั่งฟังอย่าใจฮ้อน นครกัณฑ์สุดท้าย แผ่เปื้อนลายสิแต้มแตง เอาให้ลายไผ่ใหญ่ดอกแพรผ้าแผ่นสำใบ เอาให้สมกะใจเจ้าศรัทธาเฮาผู้ล้อมนั่ง ผู้อยากฟังว่าแต้มลายผ้าดอกตังสี ว่างกำปะสีกันจามผ้าผืนหนึ่ง ชื่อว่ากำปะสีสายไทยเผือกเส้นฝ้ายเลิศ ด้วยยายบัว เสิงสายหัวสน เสียวเหลี่ยมเลิศแล้วละด้วยไม้คำในนครกวางทอเปลี่ยนพื้นบางสะบายบาง เพียง ควรกระทำเส้น สัตถาวาเวียนทรัพย์ ซึ่งสร้างใหญ่เยื้องยอเขา ต่อเป็นพื้นบางเบา ผิวพองกระทำด้วยเส้นฝ้ายเลือดยอง เปียดป่วยยองยียาม ผาลายกับเปียงพันที ปวดเปียตีแล้วตกแต่ง ผ้าขาวแข็งกินข้าวเปลี่ยนเส้นเล่ม เลืองยาวใหญ่ย้อนสาวเส้นสอด สนกันใส่ฟืมขันแล้วฟัดตำเพี้ยนผอมพามวันคืนต่อเปลี่ยนปืน ดีสุดขนาดพี่ราดด้วยลายดอกและดวงเครือ จุ่มเจียเจละจอจอก็เป็นซอเหลี่ยมลายวัน สัพพสารมีทุกสิ่ง ตาเนื้อหูกมามีเงยงอน ตาเนื้อหูกมายังว่องไว ตาเนื้อหูกหลุดไฟกล้วยคงว่า ตาเนื้อหูกดูหลากด้วยคนยังตั้งตีน ยอมลายกินเกียง อ่อนในผ้าพรพื้นดีๆ ตาเนื้อหูก ภูมิมาลินเสยสมดอกสับสกใส่เกสร ตาเนื้อหูบราชคูตาเนื้อหูบบริสุทธิ์ด้วยหูบนัก ตาเนื้อหูบดูหลากด้วยตัวมนต์สังหอมหอมกระต่ายเตียล ตาเนื้อหูบกระต่ายลิ้นหัวกระดุง ตาเนื้อรูปเหือคำสะยุงยุกแลน ตาเนื้อรูปแก้วแก่นหงทอง ตาเนื้อรูปแม่น้ำมหาสมุทรที่ฟองอยู่เลยลอย เอาละโจไว้นี่นครกันดอกบันคำ องค์พระเวททรงธรรมรับเอาขันดอกไม้ประชาไทยยืนถวาย ลาสึกขาจากข่ายละสีเพศสลาสินยัง ลาบกาสาพื้นเพียงพระเมแจงจัดตอน พร้อมบางอ่อนมาศิลา ลาสึกขาสิคงเต้าเจ้าประชาพี่น้องได้ฮ้องว่าซื่นสม ฟังเสียงแตกอยู่ตม ตมสมเจตนาปอง ไผกะฮ้องฮ้องใส่ได้เที่ยว ไผลืมลาพากันหลอนเลี่ยมอย่าง ไหนว่านั่งกันเดือนหนึ่ง อึ่งขาหนึ่งมวนหาวได้สมดาวเสื่อนกระใจ องค์พระเวทก็จึงได้เอิ้นสร้างภูมิสถาน ขอให้สามล้านรวมอยู่สถาสัจยันยังมาลัยย้อย แขนย้อยเดียระดาษ สุมปรึกษาศาสตร์เสือให้คงมั่นเหมือนวัดสร้าง เหียมศิลากันเคลื่อนห้องประสิทธิ์ใสแก้วกูให้คอยอยู่อย่างมั่นดกด้วยซื่นเสมอ ให้คอยอยู่ดีเด้อ หิงสาเสือ กวางฟ้าละองค์มางทั้งกระแตกระหอกน้อย ยามสิห่างดอกห่างเหง จั่งว่าบุพเพสร้างสรรค์มาแต่ดำน้อย ได้เปิงพาเพียงเล็กน้อย สิเลี้ยมห่างก่อนละเด้อ บัดนี้ตกไล่ยอดสิยอก่อนดอกจอนเหลือง พระเวทกับตัวเบืองเมืองเข้าดอกเก้าลาง ของนครอีกครั้งเป็นเทื่อคันที่สอง ผองประชาบ่มีทุกข์ คันอยู่สุขเกษมสร้าง สมบูรณ์ด้วยโภชนังดอกน้ำท่า ทุกตวนหน้าได้เหลืองล้วนเจ้ามวลยิน นครกันกะส่วนสิ้น 48 พระคาถา เวสสันตาธิราชไทยได้เป็นเจ้าคันเทื่อสอง ได้เทศน์โปรดพวกพี่น้อง จบต้องเหลืองเลี้ยงกัน สุนทรสารจันทร์ทองเพชร ผู้ผลิตก่อนยอง ประชุมสนุกหยอกกันเวียนมากับชาติ จอมนักปราชญ์คงสิรู้ไขทางปองพระคุณ สู่สุขตินนอโมกับชาติปริวาส คืออารัชชีเทวทัตก็อนันต์กำสั่ง พระสุธาก็เลยมาหุบเอามิตรสิริ อเวจีนรกใหม่ บ่ทันไกลบ่อนสิมา ส่วนว่านางอมิตากับชาตินี้ ได้แก่นางกินขี้ผู้ใจบาป หาบใส่ความพุทธเจ้าแผ่นดินอาสูบตาย นายพรานผู้เลาะตายรักษาด่านเสียสละ ได้แก่นายชันนา พอสารถีมา อจุตตะฤๅษีนั้น สารีบุตรปัญญาเลิศ อินทร์ผู้เปิดป้องฟ้า ฝนแก้วคันลังลง ได้แก่พระอนุรุทธะอีกองค์ บ่ใช่อื่นองค์ใด วิษณุกัมพูไสโมคคัลลาผู้หันกา เสือโคร่งโตตันนา มาสีนางกลับจากป่า คือพระอุบาลีผู้เก่งกา วินัยรู้ตลอดเปียง เสือเหลืองตามท้องเรื่อง เกิดเป็นพระชิมพี ราชสีห์จุณานาคสงบลือล้น เทพรักษาชาลีนาน พระกัจจายผู้เตี้ยต่ำ เทพธิดาผู้ลูบคำเลี้ยงกันหาลูกฟ้า อย่าลืมหน้าให้จื่อไป ได้แก่นางวิสาขาบอกไว้ ปัจจนาคนาเคนนางกะเลียนตวนที หรือว่านางโคตมี ประชาบดีแม่นา ลุงป้ากะยาหลง นายนักการผู้บอกจง อานนท์ที่อนุชา ตามรักษาสัพพัญญู ตลอดนิรพันธ์สิ้น จอมบดินทร์สนชัยเจ้า คือโสโทผู้โลกสา ผุดสดีได้แก่นางสิริมหามายา หรือมารดาพุทธเจ้า บ่นั้นสากะเล่าตาย ท้าวชาลีผู้อายเกิดเป็นพระราหุลปฐมองค์ สัมมาเณรเด่นเกินฝูงเพื่อน ขีมวงเดือนกันหาลา ได้แก่นางอุบลวรรณา เทรีฆ่ากิเลสห่าง เมียมาสีคิงบาง ได้แก่นางยโสธรานาถน้อย พิมพาหอยว่าต่อน้ำ เวสสันดรได้แก่องค์ผู้ทอดดาม มีนามว่าสัพพัญญู หมู่มวลชนทั้งหลายตลอดเฮาเดี๋ยวนี้ มีใจไทยไข่นาบริษัททั้งสี่ คือภิกษุ ภิกษุณี อุบาสก อุบาสิกา บ่แม่นไผพอดี จบพิธีกระบวนเสียง เลี้ยงสุนทรลำพระเวส สาธกเหตุพระจันทร์เทศน์บ่แจ้ง อภัยไว้กะเพื่อเตือน นิทธิตังบอกเอื้อน เทศน์เปลี่ยนสลับกัน เทศน์ทำนองสารพัน บอกอานิสงส์สี่ จังว่าสาธุ สาธุ สาธุเด้อ พวก กคุณโยมผู้มานั่งฟังเทศน์ค่ำมื้อนี้ ขอให้เห็นพระศรีคู่สุทาน อวสานไว้แต่เพียงกันตอนนี้ พระวันคอย สิ โอ้ย โล โอ้ย น้อย น้อ ศีลังก็คือศีล พระมุนีทรงบัญญัติ ให้พวกเราปฏิบัติ ให้กำจัดหมู่โกธา ให้กำจัดหมู่โกธา ทานัง การให้ทาน เป็นสะพานไปสวรรค์ ควรให้ทานไปทุกวัน ควรให้ทานไปทุกวัน ดังตัวหลานกล่าวมาเถิด ดังตัวหลานกล่าวมาเถิด ตอนนี้ ตอนนี้ ตอนสุดท้าย ที่มันหมายจะขอลา ทุกคนที่ได้เดินทางมา ทุกคนที่ได้เดินทางมา เป็นเวลาสมควรแล้ว เป็นเวลาสมควรแล้ว ขอให้จงแคล้วคลาด ขอให้จงแคล้วคลาด ปราศจากหมู่เวรภัย ละกายเรือนของตน ละกายเรือนของตน ทุกทุกคนจงประนม ทุกทุกคนจงประนม ยกมือ ยกมือขึ้นบายบาย ตะวันลับลอนจะได้จรจากลา วันนี้และวันหน้า วันนี้และวันหน้า หากบุญนำพาเราคงมาเจอกัน หากบุญนำพาเราคงมาเจอกัน ลาเด้อโยมเด้อ ลาเด้อโยมเด้อ เด้อเด้อโยมเด้อ เทศนาวสานีในการที่สิ้นสุดจุดลงแห่งพระธรรมเทศนา อาตมาภาพทั้งสามรูปไม่มีสิ่งหนึ่งประการใด ขออนุอวยชัยให้ท่านพุทธศาสนิกชนทั้งหลาย จงมีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติทุกประการ ดังพระอาตมาภาพรับประทานวิสัชนามา วิสัชนามาก็เห็น จะสมควรแก่กาลเวลา สมควรแก่กาลเวลา เอวังก็มีด้วยประการฉะนี้ สา